จ้องเลยจริงเนี่ยแล้วว่าจ้องเลยจริงจ้องเลยเลยสุดาแล้วก็มาอมิวมิวสิละอสูรนี่ก้องก็จ้องน่ะแหละจ้องเลยจริงมั้ยอก้องก็นี่สู้ก็จ้องน่ะแหละเว้ยจ้องเลยจริงมั้ยอมีนามะอตองนองจ้องเลยจริงหาแล้วเว้ยจ้องเลยจริงมั้ยအဲ့တော့လောကမှာရှိကြတဲ့ပြောင်းလဲခြင်းတွေတည်းမယ်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ဟောကြားတော်မူခဲ့တဲ့ပြောင်းလဲခြင်းမျိုးဖြစ်မှသာလျှင်တကယ်ကောင်းလဲကောင်းမြတ်တဲ့စိတ်မှန်သောပြောင်းလဲခြင်းလို့ဒီလိုဆိုလို့ရပြောင်းနေပြောင်းနိုင်လို့ပြောင်းလဲတာမျိုးကကောင်းတဲ့ဘက်ကိုဥတည်ပြီးတော့ပြောင်းတာမှန်သမျှအကောင်းလို့ပဲသတ်မှတ်ကြရမှာတဘာဝအပြင်ပြောင်းလဲတာတွေတော့လောကမှာအများကြီးရှိတာပေါ့ဝိပရိနာမဓမ္မလို့ဆိုတဲ့တဘာဝတရားတွေဟာမမြဲတဲ့အနေအထားတစ်ခုမမြဲတဲ့တဘာဝတရားဖြစ်ပြီးတော့ဖောက်ပြန်ပြီးပြောင်းလဲသွားတဲ့အပြစ်ဘက်ကိုဥတည်ပြီးတော့ပြောင်းနေတဲ့အပြောင်းကသင်္ခါရတရားမှန်သမျှရဲ့တဘာဝတစ်ခုပဲပေါ့သို့တော်လည်းတရားဓမ္မနဲ့ပတ်သက်လာလို့ရှိရင်တော့လူတွေမှာကောင်းသောပြောင်းလဲခြင်းတွေလည်းပဲအများကြီးရှိနိုင်တယ်ပေါ့အစိုးရနေကောင်းပြောင်းလာတယ်ဒုစရိုက်လုပ်ငန်းတွေလုပ်နေတဲ့ပုဂ္ဂိုလ်တယောက်ဟာဒုစရိုက်လုပ်ငန်းကိုဆွတ်လွတ်ပြီးတော့ဒုစရိုက်လုပ်ငန်းကိုလုပ်တဲ့အနေအထားမျိုးပြောင်းသွားတာကြတော့ချီးမွမ်းမွေရာကောင်းတဲ့ပြောင်းလဲခြင်းမျိုးလို့ဒီလိုပြောတာဆုံးမိုက်နေတဲ့အနေအထားတစ်ခုအတ္တပုရိသသူယုံမှာဘဝကနေပြီးတော့တပ္ပုရိသသူတော်ကောင်းအဖြစ်ပြောင်းလဲသွားတာဆိုတာလည်းပဲကောင်းသောပြောင်းလဲခြင်းတွေပဲပေါ့ဒီပြောင်းလဲခြင်းနဲ့ပတ်သက်လာပြီးတော့ဘုန်းကြီးတို့တွေသိဖို့လာတာဒီပြောင်းလဲမှုကကောင်းသောပြောင်းလဲခြင်းလားမကောင်းသောပြောင်းလဲခြင်းလားလို့ဆိုတာမြတ်စွာဘုရားဟောကြားထားတဲ့တရားတော်တွေရသိရှိနားလည်ထားကြမိမိတို့တဏ္ဍာမှာပြောင်းလဲနေသည်များသင်္ခါရတဘာဝပြောင်းလဲတာကလွဲလို့ကျန်တဲ့ပြောင်းလဲမှုမှန်သည်များအကောင်းပြောင်းလဲဖို့ကောင်းတဲ့ဘက်ကပြောင်းလဲမှုတွေဖြစ်ပေါ်ဖို့အရေးကြီးတာပဲအဲ့ဒါလို့ပြောင်းလဲမှုမှာမရှိဘူးဆိုလို့ရှိရင်ကောင်းတဲ့ဘက်ကိုဥတည်ပြီးတော့ပြောင်းလဲမှုမရှိဘူးဆိုရင်ဒုက္ခတိုးတက်မှုဆိုတာမရှိနဲ့အဆိုးဘက်ကိုပြောင်းသွားတဲ့လူတွေကများတယ်အကောင်းဘက်ပြောင်းလာတဲ့ပုဂ္ဂိုလ်ဆိုတာအမတန်မှနည်းအဲ့တော့မိမိတို့တွေစူးစမ်းကြရမှာတော့အဆိုးဘက်ကိုပြောင်းမသွားဘဲနဲ့အကောင်းဘက်ကိုပြောင်းလာအောင်ကိုယ့်ကိုယ်တတိထားပြီးတော့ကျိုးစားချင်းဆောင်ခြင်းဖြင့်တဘွားတဲ့တဘွားနောက်ဆုံးမှာတန်မြေဟောကကျွတ်တဲ့နိဗ္ဗာန်မျက်မှောက်ပြုသည့်ဖြစ်အောင်တိုးတက်ပြောင်းလဲသွားအောင်တိုးတက်ပြောင်းလဲသွားခြင်းဖြင့်ပြောင်းလဲအောင်ကျိုးစားအထောက်ကြအောင်အဲ့လိုကျိုးစားအထောက်မှုမရှိဘူးဆိုလို့ရှိရင်အဆိုးပြောင်းလဲခြင်းဆိုတာမျိုးတွေပဲဖြစ်သွားနိုင်တယ်ပေါ့နော်ဒါကြောင့်မို့လို့အကောင်းကနေအဆိုးမဖြစ်အောင်အဆိုးကနေအကောင်းဖြစ်အောင်တတိဆောင်ပြီးတော့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားဓမ္မတွေမှတ်သားလို့နာယူလို့ပဋိပညာတွေစိပုအထုတ်လို့မိမိဘဝမှာအမှတ်တမဲ့မနေဘဲနဲ့ကောင်းတဲ့ကောင်းအောင်ပြုပြင်ပြီးတော့အာထုတ်ချိုးစားပြီးတော့သွားကြရသစ္စာဗျာဟောကြားတဲ့ဒေသနာတော်တွေထဲမှာဆိုလို့ရှိရင်ကတ္တဗ္ဗဖေယလက်ထက်ကဥပဒကတယောက်အကြောင်းဟောထားတာရှိတယ်ခဝေတိဆိုတဲ့ဥပဒကသူလည်းပြောင်းလဲခြင်းတွေကိုအများကြီးပြုလုပ်ခဲ့တဲ့ပုဂ္ဂိုလ်တူပဲခဝေတိဥပဒကမှာသူ့မှာအပေါင်းအသင်း900လောက်ရှိတယ်
ตัวเลยเช่นตีละมะกาวงาบาตีละมะเลวตัวเนี่ยปองเต้นเนี่ยดูเรียเลยเช่นสาริดามะกาวงาบาตีละมะเลวเนี่ยตัวเราก็วิธีสุดเลยดูว่ามันจะไม่หนีเรื่องดูมหัพูมันจะไม่หนีเรื่องข้าเจ้าตัวเส้นสาริงานเนี่ยงานเอาบาลีฮะท่านดูยีรูปเช่นนี้เลยงานอะไรตีละมีสิวตัวเราอะไรตีละมีสิเออดีรู้เนี่ยมันดูเอางาตัวเด็กยังเล่นมือคู่เราลงมาเวสอบีรู้ทีนี้อาซาบีรู้ดูตีลาสีเด็กปกติอันนี้อาดีเพื่อนเบียวบีรู้อันนี้อาซาบีก็จะตีลาเนี่ยพี่ส่วนเนี่ยปกติยังเล่นไล่เด็กพอเออยังเล่นไล่ถ้าวะดูอยู่อาจาบีรู้ตู้น้องไล่น้องบ้าบ้องเด้งง่ายอะไรดูไล่ยังเนี่ยตัวเราตีลาสีเด็กปกติพี่ล่ะเออหนูเอเส้นเส้นย่องตัวอะไรจ้าล่ะเราสมมาดูว่าลูกว่ากันเนี่ยวิโรลูกบอกข้าเช้าลูกตาตาบอกเวียนวิโรยังไม่อยู่ไล่ดีที่พิษจะเนี่ยบอกว่าอะไรเลยดูว่าดูอยู่อาจารย์วิไล่ดียังไม่อยู่จ้าเราสมมาเดี๋ยวเรามาจริงจังเจ้าก็อัธโลยังน่าพิษตัวเอริจังกูฉันจะยืนนิ่งสบิโรพอยโรยันการงว่าฮอดทำกูดีเนี่ยมาพยองเลเจนสุเรนี่ยมาเลยเว้ยฉันจะบิโรก้าวหน้าไปกูพยองเลเรสุเรแต่บอกบอลเล่นที่ช้าอันนู้นแต่เอาแทบบิโรพยองแล้วไอ้รับพยองเลเจนสุระฮะมูลาสีเดนีท่าตะคู่เพื่อช้าปีบีมาพยองเลเลยยะมูลาในทางเด็กคือเพื่อชาบีเปียงเลยเปียงเลยวงเปียงเลยนี่ดีฮะยุสงองสีดอเลยชูเปียงเลยมูกะจำมูสีเลยชูเปียงเลยมูกะจำมูไม่สีกูชูเปียงเลยมูกะก้าวเนี่ยชูจะเปียงเลยมูกะมาก้าวไอ้เราก้าวโน่เปียงเลยมูเลยพี่อ่ะพูดอีกเรื่องเลยจูด้าไม่รู้สึกที่ก้าวสีเนี่ยพระมิจฉาหัวใจเลยที่อารมาริกมาดันเต็นท่าเลยตกเด็ดตกสีพอตาลียาตุสเลยมิจิมานิเกมาลาเรพอตาลียาตุเอริมาโอฮาริสเซระสุเรสกัลลุนตะคุปาเนปโอฮาระตมุสัยนะอะโตอะโนอะเปยอสุอมีนามะเผยชาပြီးတော့အတိတ်ဘက်ကိုပြောင်းလဲတဲ့အနေထားတစ်ခုကိုမြတ်စွာဘုရားကမြတ်စွာဘုရားသာသနာတော်မှာပြောင်းလဲမှုဆိုတာဘယ်လိုဟာမျိုးသာလုပ်တဲ့နည်းဘယ်လိုဟာမျိုးဖြစ်တဲ့နည်းဆိုတာလမ်းညွှန်ဟောကြားတဲ့ဒေသနာတော်တစ်ပုဒ်ပဲဒါကြောင့်မို့ဒီသုတ်တန်လေးကိုရွေးချယ်ပြီးတော့ဒီကနေ့နိုင်ယူကြမှတ်သားကြရအောင်ဒီသုတ်တန်လေးကိုဒီကနေ့ရှေ့ပိုင်းမှာဟောပြီးတော့နောက်ပိုင်းကျမှနောက်ပိုင်းကိုဆက်ပြီးတော့ဟောမြတ်စွာဘုရားကအဲ့ဒီတုန်းကအင်္ဂုတ္တရပလို့ခေါ်တဲ့အယတ္တိတမှာအပနလို့ခေါ်တဲ့ဤကုန်းရွာတစ်ခုရှိတယ်အပနဆိုတာတော့ဈေးလို့နာမည်ပေးထားတယ်ပေါ့ဈေးဆိုင်နေရှိတဲ့ဤကုန်းရွာကြီးတရွာပေါ့ဈေးဆိုင်နေဖွင့်လှစ်ထားတဲ့ဤကုန်းရွာကြီးတရွာဒါကြောင့်မို့အပနဤကုန်းမြတ်စွာဘုရားသတင်းသုံးနေတယ်အဲ့ဒီသတင်းသုံးနေတဲ့အချိန်မှာအပနဤကုန်းရွာရဲ့မြတ်စွာဘုရားထုံးစံအတိုင်းဆွမ်းခံကြွလို့ဆွမ်းမဖုံးမေးသုံးဆောင်ပြီးတဲ့အခါထိုခေတ်ကဘုရားယဟန္တာတန်ဃာတော်အရှင်မြတ်တွေဟာဆုံးဖုံးပေးပြီဆိုလို့ရှင်တပါးဒီပဋိတန်လာနလို့ခေါ်တယ်တပါးဒီကိန်းအောင်တယ်လို့တပါးဒီတိတ်ဆိတ်တဲ့တိတ်တပင်ရင်ဝါတွေအောက်ကြွားရောက်ပြီးတော့တမဘက်ချမ်းသာများကိုခံစားပြီးတော့နေလေးနေထားရှိကြအကြောင်းထဲမှာမနေဘဲနဲ့တောအုပ်တစ်ခုထဲဝင်ရောက်ပြီးတော့တိတ်ပင်တပင်အောက်မှာ
มาบ้าเวียนซาเลยปฏิทังลานากูยามาลูกยันเนาะกิ้งเอาเหนือลูกยันกิ้งเอาเหนือสุราเดี๋ยวเวก้าบ้าวสุลูราร้องสออายุนี้ผมมาสิจุยฮะทวีปยามันนี่สิเวเนตะคุรีโนอายุสันตมาบ่ายอายุเว็บชื่อสิพลัดมาบ่ายนิบังอายุเว็บชื่อสิอายุนี้คืออายุยูปีละสิ่งเดียวอายุมิวมิวตัวละเจมมาชกเต็งปีละอายุนี้คือเรียกว่ามาอายุยูปีละยิ่งเต็มที่ยิ่งสว่าที่นี่เราเก่งเอาเนื้ออายุนี้คือเรียกว่ามาธรรมะเวนซาปีละนี่เรนี่ทำอยู่เก่งเอาเนื้ออายุมิวมิวตัวสิ่งเดียวมาตัวมาลายอ่ะทิ้งชอบีโรอายุที่คุณได้บอกมาสิ่งกูปลุกบีโรนี่รำอยู่เอร่าก็ทวารีเกี่ยงเอาเนี่ยเกี่ยงเอาเนี่ยลูกที่เราเบียร์เอริสก้าวอยู่บีโรพงศ์ยี่เดียวเช่นเนี่ยสุดเลยเดียวเลยขาดตัวเนี่ยเกี่ยงเอาเนี่ยสุดเลยถ้าเกิดลงวันนี้ลาบีโรเช่นเนี่ยเช่นน่ะจ้าโรพงศ์ยี่เดียวไอ้นี่เลยลูกเดียวอยู่สัตว์ถ้าว่าพงศ์ยี่เดียวไม่รู้สิสิบยาเช่นนี่เดล่ะเช่นนี่เดล่ะอมารอยันนี่จะทุราเสร็จละกิ่งเอาเนี่ยสุราฮะอายุเดบ้าสิทธิ์ล้วนบ้าวิมาตัวสิเป็นเนี่ยที่สิ่งยิ่งแต่ส่วนอายุเด็กคู่ได้ประมาณแต่มาดีเช่นเด็กคู่วิปัตนาเช่นเด็กคู่เนี่ยในวันอายุโดมุสันตมาบ้าเนี่ยอายุเด็กคู่เนี่ยตมาบ้าเวนซานี่เราสโลจินพิเศษบ่เราบุรุษเนี่ยเจ้าเราเลยเอริลูซันต์มาบัติเมียาวุสโลชินเนาะนายุนีราเล็บเช่นไหนเนี่ยโดมุสาบิจังันจิชูบีโรนีราเล็บเช่นไหนเอริลูนีรามิโอเก่งเอาเนี่ยทีโลเดเวนิโอยูซาชูอาร์เช่นเดียวกันไอ้นีรามิโอมาสโลหูเอริลวารีเก่งเอาเนี่ยสุเรอเนธายะแต่กูอาบน้ำดีกว่ามาส่งคำบีร์เราเนี่ยสอบยาหันเลยไปตอนแรกเว้นจ้าเว้นตัวบีร์เราที่เป็นตัวเป็นยังเอามาตัวอันนี้ตัวแบบเว้นซาบีร์เราทายนี่เลยแล้วทายนี่เลยเชยมาบ่อาบน้ำอยู่มานี่เด็กตะการีเดียวเชื่อว่าเด็กอาริโกข้าพเจ้าสุรเอตองโอตองเนข้าพเจ้าสุระไอ้มาผู้สาวอุยเลวบีโรมีด้าสุเรมาข้าวสาวบีโรนี่เรไอ้เช่นมีด้าเอร่าโอข้าพเจ้าลูกขอเรมีด้ามีจาโรข้าพเจ้านี่ลูกขอเรไอ้เย่จีเก็บมีด้าสุเย่ชี้แก่ปกติอุลุทิโลเดเวียร์ตอนนั้นยามาลูกพี่นี่ข้าจะรู้ที่นี่คือข้อใดข้าพเจ้าจะกล่าวลูกเล็บพี่นี่พี่นั่นได้บ่เนาะไอ้เราข้าพเจ้าลูกเองเดเวียร์ก็รู้มีด้าสุเนี่ยนิทานมีรู้เอ็งสีบ้านลูกเด่นยามาอุสาอุเย่ลูกนี่ได้ปกติมีด้าสุเรามาอุสาอุเย่ลูกนี่ได้ปกติข้าพเจ้าลูกขอรับไปเอริกาอาบน้าอยู่มาปอตลียาสุเรข้าพเจ้าที่ได้กัดเดือดลูกลูซานเนพนักสีที่สองลูกยามยี่ยามยี่ตัวเรมาดูทั่วละตัวเรมาทั่วละนี่ร้านไทยนะอารมณ์อะไรดูดูซาบอกดูว่าเจ้าเนี่ยมาวัดเด็กวัดซาได้ไหมตัววัดเซียนบีละตอนนี้ยาวละตอนนี้มาวันยาวบีละลันชาวเด็ดมาบอกเนาะเอเรื่องลันชาวยังไงติดเป็นยังเอามาเนี่ยสับยาไทยนี่ละด้วยละพยานนี่ละเลยแล้วบีละเนี่ยสับยาเนี่ยนึกเสียจะกลับย้อนเลยด่าเราท้องจังไหมพยายามจีนอยู่ดีพี่สิไม่จีนอยู่ดีพี่สิ
ปุราวาตาฮอดีพิเศษโมดีพิเศษตัวเราเส้นเดียวก็ยาวได้ขามาเลี้ยบีบีดอโยดีบีบีได้ขามาจำมาจังฉันนาจังไม่ละฮะลุยยันเจดูรู้เย่เราหนีละหันได้หมดเอ้าดูว่ามีสัตว์เปล่านะลาบีดอมีสัตว์เปล่ากูนู้นเสียสกัดพี่เอาเองเนี่ยมาไทยแม่เนี่ยมันจะยันเลยเออลูกยันนี่แหละข้าเจ้ายศวิญญาณบาปเยอะรู้สู้ลูกกาบตีสุรินนามเนี่ยขอกาบตีสุระเอี้ยจีเกมีด้าสุเอี้ยจีเกกาบตีสุระสกัลลงเนี่ยต้องบีระดูกูที่มาเนี่ยทายเสียนี่อะไรสิบอะไรเนี่ยไอ้แกวิทายเนี่ยส่วนทายมาลาเนี่ยยศวิญญาณเพียร์ดูกูกาบตีลูกขอไล่ท่านเนี่ยดูยันน่ะยันเนี่ยจะเต้นตัวยันน่ะเปลี่ยนตัวเต้นมาตัวเจ้าเสือเนี่ยยันน่ะไม่เอาบุมาทายมูดีได้มาได้จีเอ็นได้หรอถามอะไรมาเปลี่ยวยศวิญญาณทับบีรับเปลี่ยวเลยกาบดีที่มาทายเสียเนี่ยอะไรสิเลยทายเนี่ยทายมาละพยายามมามาได้จีดีได้ยันนี่เลยตัวอะไรมาตัวยันได้ยันนี่เลยยศวิญญาณทุกที่อาจจะทับเปลี่ยวมาทายมูตัดยาเจมีสับยาเปลี่ยวไรเดียขาดยาตัวสีดีสูงเลยมาแล้วสีสูงอะไรองค์จ๊อมีสับยาตัวตัดยาเจมเปลี่ยวไรขาดยาตัวสีสูงอะไรกูเปลี่ยวโรดอ่ะเช่นยามาดอบูเดดวีโรกาบดีลูกขอละเช่นยามาดอบูเดดวีโรกาบดีลูกมาขอวันเนี่ยบ่ไอ้นางสู้จีเกลูกมาขอวันเนี่ยบ่ดิเปลี่ยวไม่สิครับนี่เราสอนดูวิโรธาริกองเปลี่ยนเลยท่าราเลยดูวิโรกาบดีสุดเลยโตเนี่ยมันโตเนี่ยเลยโตน่ะเช่นญาติน้องเนี่ยบอกมาเต้นโตครับนี่เราเลยสอนลูกศิษย์เนี่ยดูวิโรลงงานนี่อาลงพระลงมาไม่ลงดอกบุ้งเลยลงงานนี่อาลงดูวิโรสนุทารีพีเลยอคอรีอาลงเนี่ยดูวิโรเปลี่ยนเลยเปลี่ยนไรพีเรื่องงานการด่าเรื่องพิเศษอสารเรื่องอสารเรื่องถนัดเรื่องอารมณ์พิเศษอสารเรื่องก็สักกงลงตาเรื่องมวยปีบีโร่ดูยอดลอยทะเลบีโร่พามาทวีโร่ไม่สีมันเอาหูเลยพามาไม่เบี้ยวโร่มีด้าจูเกษารเรื่องมาทวีโร่พามาหัวไม่เบี้ยวอารมณ์สีวายเกษารเรื่องงานการด่าเรื่องอารมณ์ทวีโร่ลอยทะเลบีบีเลยเออลูกเลี้ยท่าระพิจารณาตุลุเทมาบามาอุเวมาเบี้ยวเราเออลูกอุเวมาเบี้ยวระพิจารณาเช่นพยาธิวิโรกาบดีลูกเบี้ยวระมาเลยโอ้มันเด่นโตเช่นพยาธิวิโรกาบดีลูกมุขวันเนลูกเออรีอะต้องนุ่งนี่เนี่ยปัตติบีโรทีโลสกาลีพยาโกเชตินีตุลเบี้ยวระเนาะนับพิกรรมันดาปฏิกิริยาแล้วกิสาเรอาลงด้วยรออาม่ามาเล่าดอกหูเด็ดนับพิวหาราตมุสิงไอ้ยาวเวรีอาลงในยาสายไล่เด็ดด้วยรอบามาเล่าหูอัตโนนี่เลยด้วยรอบยาวเล็บไล่เด็ดบ่เอเรลุสุรยศวิญญาณก็เจอเลยมาบ่าวเลยลาร่างกูก็กาบดีอัตวินเนี่ยลาโรดูว่ากาบดีลูกขอไล่ถ้าบ่เลยกาบดีลูกขอละบ่เลยเอริลูกกาบดีลูกพาวลูกกาบดีอัตวินเปลี่ยนเนี่ยลาดีด้วยจังกาบดีลูกขอละบ่ลูกสรบมาแล้วเช้าด่าเดี๋ยวเรากาบดีลูกขอละทวีดอลงงานกันได้ก็งงไอ้ดาวมาจีเกมเล่าดาวก็งงสนอะไรไปดูสุรมาเยสับยาตัวบาบิโอเลลุสทีนี้มาเตียฮอบุเช็ดลาระบอกเนาะแต่การยี่เอ็ปยองเลมูริกะจะมีเวปอดันดีอะ
ป็นยังจังเลยมูลิกาตั้มยูเบ งารุตาดานามารุที่จังเลยเรศุระตั้มยูมโหภูตัวอโลกันนี้ส่งไปไล่ท่านเนี่ยตัวข้าบดีสุระมโหดอบูลุจังเลยเรคุลโลไลเดลุตัวพี่โอระเอริมามีสอบยากะแต่โน้ยเปียงเลยมูกันตั้มยูเบดูตาดานายเปียงเลยมูจารอตั้มยูเบลุสุระเอริมาดูเสวยซาลาเปียงเลยมูเนี่ยปัตเตลาเนี่ยครับมีบ่าวเนี่ยสิบยาเย่ตาดานาสาวมามาเปียงเลยมูเรก้าไปลูกเปียงเลยร่าเลยลูกเอริจาระมาตุตีเชนใส่เลยเปล่าตีเชนใส่เปล่าแล้วยาสับยากับบาไม่ชีดงส์ตู้เรามีสับยากับดีลูกเวสขอรับอาตาวเนมาสาเรมากาบดีสุเรนนามเนเวตูพยอร์ไอนาวซูจีเกสุเรนนามเนเวตอทุตาตนามาเรพยองเลมุกาซิมิวชิเดเอริลูพยองเลมุกมิโอกุมะทุกตาตนามาเปียงเลยมูลุตั้มพันเดลลุเอริเปียงเลยมูชิมิโอชิเดลลุยศาสตร์ยังสกัดสาบีดอกขอไหนเดเบียร์เวบีบีเปียงเลยเรศสุเรนียามาก้มยันเดเปียงเลยมูเนตั้มบูชิเดเปียงเลยมูเนตั้มบูไม่ชิเดเปียงเลยมูสวาชินีมีเอเบบอเอริยศาสตร์ยังอคอเวเปียงเลยดาဖြစ်စီအမည်နာမเปียงเลยดาဖြစ်စီအသုံးစွဲเปียงเลยดาပဲဖြစ်စီတို့ရဲ့เปียงเลยမှုဟာเปียงเลยမှုလို့ငါသတ်မှတ်ပြီးတော့ဖော်ပြတာဟာရှင်းမျိုးရှိတယ်ဒီရှင်းမျိုးဟာသာသနာမှာဒီเปียงเลยမှုလို့ခေါ်ဆိုလိုက်တဲ့အရာဖြစ်တယ်လို့ဆိုပြီးတော့ညဆော့ဘုရားကကိုချင်းတရားနဲ့ပတ်သက်ပြီးတော့เปียงเลยမှုမျိုးကိုသူ့လမ်းတည့်ပေးတဲ့သဘောပေါ့နော်ตัวทุกคนดูเปียงเลยนี่เลยลูกเทน่ะยศพญาก็ไม่เข้าเอ้ตัวเองเปียงเลยมุกก็บลูเปียงเลยมุกร้องสมมุติอะลูกเกษตรนี่ดูไม่สีมันเนาะกูเกษตรนี่อาลงกูตาฤกูล้วยไปไล่พี่บามาဝင်ပြီးတော့မပြောတော့ဘူးဝင်ပြီးတော့မဆွတ်တော့အဲ့ဒါကိုပဲ तू อ่ะသူ့ရဲ့အခြေအနေတရားကိုเปียงเลยခြင်းလို့ तू อ่ะဒီလိုတတ်မှတ်တာမြတ်စွာဘုရားအဲ့ဒီလိုပြောင်းလဲမှုဟာဘာမှတန်မဟုတ်မရှိဘူးတဲ့တကယ်ပြောင်းလဲရမှာကအဲ့ဒါမဟုတ်ဘူးလို့ဆိုတာကိုရှင်းပြအဲ့တော့မြတ်စွာဘုရားရှင်းပြတဲ့ပြောင်းလဲမှုတွေကဘာတွေတုံးဆိုကိုချင်းသီလနဲ့ပတ်သက်တယ်မြတ်စွာဘုရားလောကလူတွေဟာကြီးနော်လူဘဝရလာတဲ့အခါမှာသူများအသက်တတ်ချင်းဆိုတဲ့အလုတ်ကိုလုံးလေးလုံးထရှိကြပေါ့အင်တာမတ်သူတော်ကောင်းစိတ်ရှိတဲ့ပုဂ္ဂိုလ်မျိုးတွေမိဘဆရာသမားရဲ့အဆုံးအမရတဲ့ပုဂ္ဂိုလ်မျိုးတွေကအကျဉ်းနာတရားတွေမွေးပြီးတော့သူများတက်ကိုတတ်ချင်းဖြတ်ချင်းမှရှောင်ကျဉ်ကြလောကလူသားတွေလည်းကြည့်ပန္နရိပတ္တရှောင်ကျဉ်တဲ့ပုဂ္ဂိုလ်နည်းသလားများသလားဆိုအလွန်နည်းတယ်နော်မရှောင်တဲ့ပုဂ္ဂိုလ်တွေကများအဲ့တော့မြတ်စွာဘုရားကကိုချင်းသီလအဖြစ်ပြောင်းလဲမှုကိုမမိတ်ရှိတော့ဆိုသူများအသက်ကိုမတတ်တော့ဘူးလို့မိမိရဲ့ကာယကံမှုကိုထိမ့်သိမ်းဆောက်ရှောက်တဲ့ကိုချင်းသီလအခိုင်အမာဆောက်တည်ပြီးတဲ့အခါသူများအသက်ကိုတတ်ချင်းလို့ဆိုတဲ့ဒီစေရနာတစ်မျိုးပဏာတိပါဒစေရနာပဏာတိပါဒအမှုကိုဖယ်ရှားပြီးတော့ပြောင်းလဲပြရမယ်လို့ဆိုလိုတာကသူများအသက်တတ်တဲ့အနေထားတစ်ခုကိုသူများအသက်တတ်ချင်းမှရှောင်ကျင်တဲ့အနေထားတစ်ခုနဲ့ပြောင်းလဲပြပါလို့ဒီလိုပြောတာဆိုတော့ကိုချင်းသီလမရှိတဲ့အနေထားတစ်ခုကကိုချင်းသီလရှိတဲ့အနေထားတစ်ခုကိုပြောင်းလိုက်တာ
ก็มีบีรอดูเด็ดเด็ดยองเล่มือตะคุเว่บ่เออเดี๋ยวฉันเห็นตัวเส้นเบรดบ่เนาะยาสอบยาห่อเด็ดดีเล่มือโซดีมาดูเด็ดเดียวดีเล่มือมีลูกบีบีลาลูกแต่ละสระกูกูจะดีท่าเส้นยังมือลูกอันเด้อยาสอบยากับเล่มือโซดาฮาเด้แต่คู่เพศชายบีเราแต่คู่ยาอยู่เช่นแบบเช่นเออเราจะมองลูกตัวนี้แต่กูตัดเช่นมาช่างเช่นมือสุดเลยเออยาแต่คู่เนี่ยเออยาแต่คู่เนี่ยตัวนี้แต่กูตัดเช่นลูกสุดเลยปานาดีปานาอหมูสาธุบีเราย่องเลยเปล่าเลยเด้อตัวนี้แต่กูตัดเช่นสุดเลยปานาดีปานาอหมูช่างไล่บีเราตัวนี้แต่ตัดเช่นมาช่างเช่นมือสุดเลยกูเช่นตีละชีเดอเนธาเดคูยองเลยไล่ท่าดาฮาปานาดิปดาเลิกกูตัวมูปานาดิปดาศีรนากูพัดเต้าบีโรปานาดิปดาอมูกูสุนุบีโรปานาดิปดาอมูวะช่องเชนเชนสุเรยาเดคูยองเลยบีโรยาอยู่ไล่เชนเมพเชเดปองเอริยองเลยมูกามะแต่บูชีเดยองเลยมูลุนะสับยาดิลุฮอลอะกูลุลงงานนี่ดิมาเล่าดอเวเนไอ้นาซุยเนี่ยข้องส่องอภิเษกอนาอยู่พี่တော့ဒီလိုပြောင်းလဲမှုอ่ะဘာမှတန်မိုးရှိတယ်ပြောင်းလဲမှုမဟုတ်ဘူးတဲ့ကိုချင်းသီလနဲ့မဆိုင်ဘူးပေါ့ဒါအဲ့ဒါလို့ကိုချင်းသီလနဲ့မဆိုင်တဲ့ပြောင်းလဲမှုမျိုးอ่ะတန်ဖို့မရှိဘူးတဲ့တန်မိုးရှိတယ်ပြောင်းလဲမှုမျိုးပြောင်းလဲရမယ်ဘာနာတိပတ္တကိုချင်းသီလမရှိတဲ့အနေထားတစ်ခုကကိုချင်းသီလနဲ့ပြည့်စုံတဲ့အနေထားတစ်ခုပြောင်းလဲပေးလိုက်တယ်အဲ့ဒါလို့ပြောင်းလဲရမယ်တဲ့အဲ့ဒါလို့ပြောင်းလဲတဲ့အခါမှာကြည့်တယ်ဆင်ញင်စဉ်းစားမှုဆိုတာအမတန်မှအရေးပါပညာဟာဆင်ញင်စဉ်းစားမှအသိပညာဆိုတာတိုးတက်တယ်ဒါကိုပဋိသင်္ခာဏဗလလို့ခေါ်တယ်စဉ်းစားနိုင်တဲ့စွမ်းအားတစ်ခုအမတန်မှအရေးကြီးတယ်လို့ပြောလူတွေမှာအင်အားတည်းရစိတ်နဲ့ပတ်သက်တဲ့အင်အားနှမျိုးရှိတယ်။တမျိုးကပါလဲလို့ဆိုရင်ပဋိသင်္ခာဏဘလဆင်ញင်စဉ်းစားတဲ့စွမ်းအားနောက်တစ်ခုကပါလဲဆိုရင်ဘာဝနာဘလကောင်းတဲ့စိတ်တွေကိုယ်တဏ္ဍာမှာတိုးတက်များပြားလာအောင်ကျင့်ဆောင်နိုင်တဲ့စွမ်းအားတဲ့။အဲ့ဒီစွမ်းအားနှစ်ခုဟာအမတန်မှကြီးမားတဲ့စွမ်းအားတွေဖြစ်တယ်။ဘုန်းကြီးတို့တွေဒီနှစ်ခုဟာကိုယ်တဏ္ဍာမှာဖြစ်အောင်ကြိုးစားဆိုလိုတာကတော့ဘယ်ကိစ္စမှာပဲဖြစ်ဖြစ်အမတ်တမဲမနေရဘူးဆင်ញင်စဉ်းစားမှုဆိုတာရှိပဋိသင်္ခါဆိုတာအသိဉာဏ်နဲ့ဆင်ញင်စဉ်းစားပေးတာဒါကြောင့်ဘဝတစ်ခုရလာတဲ့အခါမှာအမတ်တမဲနေသွားကြတဲ့ပုဂ္ဂိုလ်တွေဟာကောင်းတဲ့အပြောင်းအလဲမျိုးဘယ်တော့မှမလုပ်ဖြစ်ဘူးမကောင်းတဲ့အနေထားတစ်ခုကကောင်းတဲ့အနေထားတစ်ခုတို့ဘယ်တော့မှရောက်မလာဘူးဘာဖြစ်လို့လဲစင်မမစင်ညင်တာမစင်စားတာမစင်စားတော့မသိဘူးမသိတော့မလုပ်ဘူးပေါ့အဲ့ဒါကြောင့်မို့လို့ဒီပြောင်းလဲမှုနဲ့ပတ်သက်တဲ့အခါမှာစင်ညင်စင်စားမိရမယ်စင်ညင်စင်စားရမြတ်စွာဘုရားရဲ့တပည့်သားတွေဖရာထာမတရားနာရလို့မြတ်စွာဘုရားရဲ့မြတ်စွာဘုရားကိုကြည်ညိုမိကိုအားထားကြတဲ့အရိယတာဝကတွေဆိုစင်ညင်စင်စားကြတယ်ဘလို့ဆင်ញင်စဉ်းစားလဲလို့ဆိုရင်အခုလို့သူများတဲ့ကိုတပ်ဖြတ်ခြင်းဆိုတော့ဒီလုပ်ငန်းနဲ့ရှင်တွဲနေမှုဟာဒီလုပ်ငန်းကိုလုပ်နေသည်မြသူများတဲ့ကိုတပ်ဖြတ်ခြင်းဆိုတော့ဒီအကုသို့နဲ့တွဲနေသည်မြကာလပတ်လုံးသူဟာသူများတဲ့ကိုတပ်ဖြတ်သူလို့မညာမတာသူရက်ဆက်သူဆိုတဲ့အနေအထားတစ်ခုဟာဘယ်တော့မှမပြောင်းလဲနိုင်ဘူးတဲ့အဲ့ဒါကြောင့်မလို့အဲ့ဒီပါဏာတိပတ္တအမှုလို့ဆိုတဲ့မိမိရဲ့စိတ်ထဲမှာခြိနှောင်ထားတဲ့အရာမျိုးတစ်ခုကိုဖယ်ရှားပစ်ဖို့ရှင်းကြံကြိုးကိုအထုတ်တင်တယ်လို့သူကစဉ်းစားအကယ်၍သူဆက်စဉ်းစားတယ်ငါဟာသူများအသက်ကို
ปัตเตปุกุผิดนี่แม้ซื่อหยังตุ๊เมียอะแต่ตัดเช่นมางาไม่ช่างจินมูลุสมรู้สิบาริผิดล่ะบ่ต้องกุกุกูแลงาลูรอลูก้องบ่ฮู้ป่าล่ะลุกุกุกูแลอะผิดติมีมาเว้ยဟုတ်တယ်လေလောကမှာလူတွေဟာကိုယ့်ကိုယ်ကိုစမ်းစစ်ပြီးတော့ကြည့်တယ်သူများနဲ့ရှင်ကြည့်လိုက်တဲ့အခါကျတော့အော်ငါညံ့နေတာပဲငါသူတော်ကောင်းမဟုတ်ပါလားငါတော်တော်ဆိုးတာပါလားဆိုတာတွေကိုကိုယ့်ကိုယ်ဝန်ခံကြတာကြားလို့ရှိကြတယ်ပေါ့အဲ့ဒါဟာကိုယ့်ကိုယ်ကိုပြန်ပြီးတော့ဆွဆွဲတဲ့အပြစ်တင်တယ်ဆိုတဲ့အတ္တနုဝါဒဆိုတာဒါကိုခေါ်တာပေါ့အဲ့တော့ဒီပါဒိပါဒအမှုကိုငါမရှောင်ဘူးဆိုလို့ရှိရင်ကိုကုတ်ကိုတနေ့ကျရင်တော့ပြန်ပြီးတော့အပြစ်တင်မိတဲ့ပုဂ္ဂိုလ်ဖြစ်မှာပဲဟောဒီပါဒိပါဒကိစ္စနဲ့ကိုကုတ်ကိုပြန်တင်အပြစ်တင်မိမှာပဲဒီငါတို့ကတော့ပါဒိပါဒအမှုမရှောင်ဘူးလုံနေတာပဲဟိုရှောင်တဲ့လူတွေကြည့်လိုက်ရင်ငါကတော့လူဆိုးပဲဟောပါဒိပါဒအမှုမရှောင်ဘူးမရှောင်သေးတဲ့အတွက်ကြောင့်ကိုကုတ်ကိုအပြစ်တင်မိမယ်ကိုယ့်ကိုယ်ကိုအပြစ်တင်မိုံနဲ့မကဘူးပညာရှိတွေကလည်းပဲဟာဒီလူကတော့လူကောင်းမဟုတ်ဘူးကိုချင်းသီလမပြည့်စုံဘူးသူများတဲ့တွေကိုတတ်မှုကမရှောင်ကျင်ဘူးလို့ပညာရှိတွေကလည်းသူ့အကြောင်းကိုဆင်ញင်စဉ်းစားပြီးတော့ဒီပါဏာတိပါဒကိစ္စနဲ့သူ့ကိုအပြစ်တင်ရမှာပဲတဲ့ကဲ့ရဲ့ကြမှာပဲရှုပ်ချကြဆိုလိုတာကမကောင်းတဲ့အလုပ်လုပ်လို့ရှိရင်ကိုယ့်ကိုယ်ကိုပြန်ပြီးတော့အပြစ်တင်တာရယ်သူတစ်ပါးကကိုယ့်ကိုယ်ကိုအပြစ်တင်တာရယ်ဒီနှစ်ခုကခံရတတ်တယ်ပေါ့လူတော်လူကောင်းတွေရဲ့ကဲရှုပ်ချမှုခံရတတ်တယ်ပေါ့ဒါရင်လားလို့ဆိုတော့မကဘူးဒီဘဝတစ်ခုဆုံးသက်သွားတဲ့အခါမှာဒီဒုစရိုက်မှုကိုကျွလွန်တဲ့ပုဂ္ဂိုလ်တယောက်ဟာဒုက္ခတိလို့ခေါ်တဲ့ဆင်းရဲဒုက္ခတွေထွေပြားတဲ့ဘုံဘဝကိုရောက်သွားပို့ရမျောလင့်ရတဲ့ပုဂ္ဂိုလ်မျိုးဖြစ်သွားတယ်။ဆိုလိုတာကကိုယ့်ကိုယ်ကိုယ်လည်းအကောင်းမထင်ဘူး။ပညာရှိတွေကလည်းကိုယ့်ကိုယ်ကိုယ်ကဲရှုပ်ချကြမယ်။တည်တဲ့နောက်မှလည်းပဲဆင်းရဲဒုက္ခတွေကြုံရမယ်ဆိုတယ်။ဒီအနေအထားသုံးမျိုးမှရောက်လာမှာပဲလို့ဒီလိုဆင်ញင်စဉ်းစားတာအဲ့လိုဆင်ញင်စဉ်းစားပြီးတဲ့အခါမှာဟောဒီသူများတက်ကိုတတ်ချင်းဆိုတာဟာငါ့အတွက်မှာဂုံသိက္ခာရဲ့အနှောင့်အယှက်ကြီးတစ်ခုဖြစ်နေကိုကိုဖြစ်တင်စရာပညာရှိတွေကဲရှုပ်ချစရာတည်လို့ရှိရင်လေအပင်ငယ်ရဲ့ကြပြီးဆင်းရဲဒုက္ခခံရမဲ့အနေအထားမျိုးတွေရှိတယ်လို့ဆင်ញင်စဉ်းစားကြည့်ဒါရင်မကသေးဘူးပါဏတိပါတလို့ဆိုတဲ့ဒီပြစ်မှုတစ်ခုကိုအကြောင်းပြုပြီးတော့ဆက်တိုက်အကုသိုလ်တွေဆိုတာဝင်လာတတ်သေးတယ်စိတ်ဆင်းရဲမှုတွေဘေးရန်အန္တရာယ်တွေဆိုတာမျိုးစုံရောက်လာသေးတယ်အဲလိုမျိုးစုံရောက်လာတာတွေဟာလည်းပဲဖြစ်ပေါ်လာနိုင်တယ်အကယ်၍ငါပါဏတိပါတကရှောင်မဲ့ဆိုရင်ကိုယ့်ကိုယ်လည်းပြစ်တင်မိမှာမဟုတ်ဘူးပညာရှိတွေကလည်းကိုယ့်ကိုယ်ကဲရှုပ်ချမှာမဟုတ်ဘူးသေးတဲ့နောက်လည်းမကောင်းတဲ့ဘဝငါရောက်ရမှာမဟုတ်ဘူးဒါလည်းမကဘူးပါဏတိပါဒရှောင်ခြင်းကြောင့်နောက်ဆုံးမှစိတ်ပင်ပန်းစရာတွေလည်းဘာမှဖြစ်လာမှာမဟုတ်ဘူးဆက်တိုက်ဘေးရန်အန္တရာယ်တွေလည်းဖြစ်မှာမဟုတ်ဘူးလို့ခုလို့ဆင်ញင်စဉ်းစားပြီးတော့ပါဏတိပါဒအမှုကိုကျွလွန်သူအဖြစ်ကနေပြီးတော့ပါဏတိပါဒအမှုကိုမကျွလွန်တဲ့ပုဂ္ဂိုလ်အဖြစ်ပြောင်းလဲပြစ်လိုက်တယ်ဒါနမူနာတစ်ခုပြောတာနော်နမူနာတစ်ခုပြောတာမြတ်စွာဘုရားအကြောင်းတစ်ခုဒီလိုပြောင်းလဲပြီးတော့ဖြစ်ရမယ်တဲ့ဒါဟာတကယ်သာသနာတော်မှာပြောင်းလဲမှုတစ်ခုလို့ဒီလိုပြောအောင်အေးဘုရားတရားကိုကိုးကွယ်တယ်ဥပဒေကအဖြစ်ခံယူထားတယ်ဗုဒ္ဓံတရဏံဂစ္ဆာမိဘာဝတိလာစောင့်တည်ထားတယ်သို့တော်လည်းပါဏတိပါဒကိုမရှောင်နိုင်ဘူးလို့ဆိုလို့ရှိရင်တော့ခန္ဓာပြောတဲ့အပြစ်တင်မှုတွေကိုယ့်ကိုအပြစ်တင်မှုတွေပညာရှိတွေရဲ့ကဲရှုပ်ချမှုတွေတည်တဲ့အခါမကောင်းတဲ့ဘုံဘဝကိုရောက်ရမှုဆိုတာတွေဒီဘဝတွင်မဲ့အကုသိုလ်တွေစိတ်ပင်ပန်းစရာတွေဆက်တိုက်ဖြစ်ပေါ်လာမယ်ဆိုတဲ့အခြေအနေမျိုးတွေဟာကြုံတွေ့လာမှာပဲလို့အဲ့ဒါလို့ကြုံတွေ့ခြင်းမရှိရအောင်
สิ่งนี้สังสารบีเร่ข้ามาปานาดิบัตตาก็ช่างจิมุสุเร่กุจินติลาตะคู่อาบิวบีร่อปานาดิบัตตาสุเร่อากุตุตะคู่เผชาปียงเลยเปลี่ยนไล่เด้อที่ปียงเลยเจงก็นั่นแหละตะแกเส้นมันบีร่อก้าวหม่องเนี่ยปียงเลยเจงลุยัสสะพยาดิลุขอละแกนาวตะคู่ปียงเลยมุก็บาเลยลุสิยัสสะพยาเสร็จปีร่อขอละดาก็ดุติยะ5บาตีละเนี่ยอริณทานะเนี่ยไถณทานะเอตุญะไม่ไปได้ปิสิโกไม่โยมตาอยู่ล่ะอริณทานะหลุขอเลยมะมาริยะก็ตุญะปิสิโคอยู่จีนหลุซอคูเรซอราเลยอ่ะเปธรรมผ่องจีนเนี่ยบ่ไม่โยมตาไม่ไปได้ปิสิโกย่าอยู่เลยซอในเนี่ยมานี้မျိုးๆเนี่ยอยู่ล่ะดิคูเรหลุโลกหลูတွေကမတိရတဲ့ယူနီးမျိုးတွေလည်းအများကြီးရှိသေးတယ်။ဒါကြောင့်မို့လို့မယိုးမသားသူများပစ္စည်းကိုရယူခြင်းလို့ပဲဒီလိုပြန်နာကပို့ပြီးတော့အားလုံးကိုနှက်ဆက်စေတယ်။စိတ်ထဲမှာမယိုးသားတဲ့နီးနဲ့ယူတာမှန်သမျှအရိဏဒါနာပဲလို့။ဟောအဲ့ဒီမှာလည်းပဲသူများပစ္စည်းကိုရယူလိုခြင်းဆိုတဲ့ရယူမှုလို့ဆိုတဲ့ကိုချင်းသီလပြည့်ပြားမှုအနေအထားတစ်ခုကိုသူများပစ္စည်းကိုမတရားနည်းနဲ့မရယူဘူးကိုချင်းသီလကိုခံယူဆောက်တည်ခြင်းဖြင့်ဘုန်းကြီးတို့တွေဟာပြောင်းလဲပြစ်ကြရမှာဖြစ်တယ်လို့ကိုယ့်ကိုယ်စင်ကြယ်တန်ရှင်းတဲ့ပုဂ္ဂိုလ်တူဖြစ်အောင်အပြောင်းလဲလုပ်ပြစ်ကြအဲ့လိုပြောင်းလဲလုပ်ပြီဆိုရင်စင်ញင်စဉ်းစားပုံကတော့ခုနလိုပဲစင်ញင်စဉ်းစားဒီအရိဏဒါနဆိုတဲ့ကိုချင်းသီလပြည့်ပြားမှုတစ်ခုကြီးကိုငါလက်ခံကျင့်သုံးနေမယ်ဆိုရင်ကိုယ့်ကိုယ်လည်းရှုပ်ချမိမှာပဲပြစ်တင်မိမှာပဲပညာရှိတွေကလည်းကိုယ်ကဲ့ကြမှာပဲရှုပ်ချကြမှာဒီဘဝကိုအဆုံးသတ်သွားတဲ့အခါလည်းပဲဒုက္ခမျိုးစုံနဲ့ကြုံတဲ့ဘဝမျိုးကိုရောက်နိုင်တယ်မရောက်ခင်စัจ जा မှာလည်းပဲကိလေသာတွေအာတောတရားတွေစိတ်ပူပန်စရာတွေနဲ့ငါမှကြုံတွေ့နေဘာလို့လို့ဆိုမကောင်းတဲ့အကျင့်တရားတစ်ခုတေကနည်းကြလို့ရှင်ကိုယ်ကိုလာပြီးတော့ဒုက္ခပေးတယ်မသေးခင်တော့ဟုတ်တယ်လို့ရှိကောင်းရှိလိမ့်မယ်သေးလာပြီးသေတော့မယ်ဆိုတဲ့အချိန်လေးမှာမကောင်းတာတွေလုံမိတာတွေကလူရဲ့စိတ်ကိုလွှမ်းမိုးပြီးတော့အရေးမဲကြီးထိုးလာတယ်လို့ဖြစ်လာတတ်တယ်ပေါ့အဲ့ဒီအချိန်မှာလူတွေဟာစိတ်ထဲမှာနောင်တတွေကြီးစွာရတတ်တယ်ငါမဟုတ်တာလုပ်ခဲ့တယ်ဆိုတာတွေကကိုယ်စိတ်ကိုလွှမ်းမိုးပြီးတော့နေတတ်တယ်ပေါ့ဒါကြောင့်မို့လို့ဒီလိုမဖြစ်ရအောင်တို့တွေပြောင်းလဲပြရမယ်လို့မြတ်စွာဘုရားဒုတိယပြောင်းလဲမှုအနေနဲ့ဒီလိုခေါ်တယ်။နောက်တစ်ခါတတိယပြောင်းလဲမှုခြားတော့အရေးကြီးတာလေးပဲဒီမှာဟောသွားတဲ့အဓိပ္ပာယ်ရှိတယ်ပေါ့။တစ္ဆဝါစံနေတယမုတဝါတော်ဘာတဘောတဲ့။မုသားစကားနဲ့အမှန်စကားဒီနှစ်ခုကိုအလဲလဲလုပ်ပြီးတော့ပြောင်းလဲပြရအောင်မင်းဒီပြောဆိုခြင်းဆိုတာ၄ကိုချင်းသီလပြည့်ပြားပြီးတော့မမှန်စကားတွေပြောနေတဲ့အနေအထားတစ်ခုကိုဖယ်ရှားပစ်ပြီးတော့ဘယ်ခါပဲဖြစ်ဖြစ်သူများအကျိုးပြည့်အောင်မမှန်တဲ့စကားကိုမပြောဘူးမှန်ကန်တဲ့စကားကိုပဲပြောမယ်လို့ဆိုတာဒါတွေနဲ့အပြောင်းအလဲလုပ်ပြရမယ်လို့စင်ကျင်စဉ်းစားပုံကတော့မြတ်စွာဘုရားဟောထားတာတူတူပဲပေါ့အဲ့ဒီတိုင်းပဲဆင်ញင်စဉ်းစားတယ်ခေါဏလို့ဒုစရိုက်နဲ့သူစရိုက်အစာထိုးတဲ့သဘောပဲနောက်တစ်ခါနံပါတ်၄ကြတော့ပါတော့ဆိုအပိတုဏဝါစာနေတယပိတုဏဝါစာပါဟတ္တပါလူတွေဆိုတာအပေါင်းအသင်းနဲ့နေတဲ့အခါမှာတစ်ခါတည်းရန်ကြတော့မကောင်းတဲ့စိတ်ဓာတ်တွေဝင်လာပြီးတော့လူတယောက်ဟာတုံးနဲ့တူခင်မင်းနေတာကိုကိုယ့်ကိုယ်သာခင်မင်းစေခြင်းပြီးတော့ကြံတဲ့လူတယောက်ကိုမခင်မင်းစေခြင်းမူသူတို့နှစ်ယောက်မေတ္တာတက်ဝင်နေမှုကိုပြတ်ပြားသွားအောင်ဆိုပြီးတော့ခုံးတိုက်တယ်ဆိုတာမျိုးလုပ်တတ်တယ်ပေါ့အဲ့ဒါလို့ဝင်ပြီးတော့ခုံးတိုက်တာမျိုးကိုပိတုဏဝါစာလို့ခေါ်တယ်အဲ့ဒီစကားမျိုးကိုပြောပြီးတော့ဒီနှုတ်မတက်အောင်လှုပ်တာမျိုးအဲ့ဒါလို့လှုပ်တာလည်းပဲလူတွေရဲ့
อาตายไว้เนี่ยมาอารมณ์สูดเลยพิมพ์มือตะคุเบ้เราเล่นเรามีท่าจ่าเลยป้องท่าจ่าโมลุปิตุนาวาสาสุรากูไม่ใช่เนื้ออูจามาวิญญาปีรอแต่อุณหภูมิเต้นเต้นยิ่งยนในรากูไม่เต้นเพี้ยอ่ะที่เราพิลูกเชิญสุดเลยเชิญสุดตะคุเพี้ยชาปีปีรอเอเรหามิวมาเล่าได้เพียงมาแต่ไม่ได้เพียงในใจดูเรื่องตั้งแต่ยิ่งย่อตั้งแต่ยิ่งย่อในเรื่องปกติปูบีรสีลงตัวอ๋อสุดเรื่องสกามิวเนี่ยอาสาทูบีรพยองเลยเปียไม่ได้เอเรลูพยองเลยเปียเช่นเพียงกูหาลูรอลูกอมเพียงกูยาวสีตัวไหนเนี่ยถ้าก็เชื่อกันดีละในเนี่ยพยองเลยมือเลยนั่นก็คือพยองเลยมือก็คือมีสัพยากนั่นมันง่ายในเนี่ยฮอร์รอาเคทีโลบันในตายาเคทีโลบอปาตะบอเรเคทีโลบะสุระใต้ปีโดลงเกเรเมโมเรโลบะลูไรลูไรมาโลบะรอชีเดทำไมลูไรมาเดียวเนี่ยเดียวเบียวจาราชีเดทีลูว่าใต้โลบะจีโนเนสุระลูเรก้าจิตถึงละอ่อนจีลาเรโลบะมีอุนิจารุเคทีโลบะลูคอยตีดาลาเอ้ยลูกเกดีลอบาสเอ็มดามาทีลูกเช่นยังดาวมาเว่ยอับยึดเต็มเว่ยพี่ละอ๋อส่งยาวลาเร่ลอบามิวแม่มอลินเน่ลอบามิวรีพี่นี่มังกามูท่าจะมูลุเอรีลอบามิวเพชาบิโรแม่มอลินเน่ลูกบัวตามาอันนี้ทามิวเน่ตามแม่ลินเน่ยามิวแม่พี่เสียอ๋อกูเสียกูเทิงเดินบิโรยามยาดาดานีท่าอ๋ออาลบาสุรามิวเนสาธุวามเฮลุดิลุสุลุเรเอริลุสาธุพยองเลเจมพิดูรอดูกองพิคุยายุวามเฮอ๋อนั่นก็คือว่าดูเรมาบาลุดัดดงสุรามแต่เพื่อตาหูอภิเทนนารุแต่เพื่อตาหูปุกขับบีรบโยรารุอภิเทนชูชาราหูเนินดาลุขอดปุกขัดหูรอดาลุขอดเอรีนินดาโรดะเกเยเจนตะเพดาหูปุกขะပြောဆိုခြင်းဆိုတာမျိုးတွေလူတွေမှာလွယ်လွယ်လုတ်တတ်တယ်လုတ်လိလုတ်ထရှိကြတယ်ပေါ့အဲ့ဒါလိုနင်ဒာရောဒလို့ဆိုတယ်တဖက်သားကိုအပြစ်တင်ခြင်းပုတ်ခတ်ခြင်းဒီလိုပုတ်ခတ်တဲ့စကားကိုပြောဆိုခြင်းဆိုတယ်ဒီအနေအထားတစ်ခုမိမိကပြောင်းလဲပြီးတော့ပြရမယ်ဘသူကိုမှအပြစ်မတင်ဘူးဘသူကိုမှပုတ်ခတ်တဲ့စကားမျိုးကိုမပြောဘူးလို့ဆိုတဲ့အနေအထားမျိုးနဲ့ပြောင်းလဲပြီးတော့ကိုယ့်ကိုသူတော်သူကောင်းဖြစ်အောင်ပြောင်းလဲပေးရမယ်လို့မြတ်စွာဘုရားဒီလိုဟောတာဒါလောကလူတွေလုံးလိလုံးထရှိတာတွေကိုမြတ်စွာဘုရားကဆုံးမတဲ့အနေနဲ့ဟောကြားတာဟုတ်ဟောနောက်တစ်ခုလူတွေကသူများမကဲ့ခြင်းနေမပုတ်ခတ်ခြင်းနေဘာဖြစ်တတ်ပြန်နှောင်းလို့ဆိုအညိုအတေးတွေလူတွေမှာထားလိမ့်ရှိကြတယ်ထိတ်ခနဲ့ရှိဆိုရင်စိတ်တိုးတယ်နောက်ပြီးတော့အညိုအတေးတွေထားတယ်ဒေါသအမျက်ကြီးတယ်အဲ့ဒါလို့အညိုအတေးတွေနဲ့ဒေါသအမျက်ကြီးတဲ့အနေအထားတစ်ခုဟာလူလောကမှာကဲ့ရဲ့ပွဲတစ်ခုဖြစ်တယ်ပေါ့နှောင်းကြလို့ရှိရင်အညိုအတေးတွေကြီးပြီးတော့စိတ်ပင်ပန်းမှုတွေများလာတဲ့ပုဂ္ဂိုလ်တယောက်ဟာနောက်ဆုံးအချိန်မှလည်းစိတ်ချမ်းသာမှုမရနိုင်တဲ့အနေအထားမျိုးဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့မြတ်စွာဘုရားကဒေါသထွက်တာတို့အညိုအတေးတွေထားတာတို့ဆိုတာမျိုးတွေကိုယ်တဏ္ဍာမှာမဖြစ်စေဘဲနဲ့အများပေါ်မှာမေတ္တာထားတယ်သောတာထွက်တာထိမ့်ချုပ်တယ်အညိုအတေးတွေမထားဘူးဆိုတော့မေတ္တာဆောမကနဲ့ဖယ်ရှားတဲ့အနေအထားမျိုးတစ်ခုကိုပြောင်းလဲပြရမယ်တဲ့ဟောနောက်ဆုံးပြောင်းလဲမှုကြတော့လူတွေမှာဖြစ်နေဖြစ်တာရှိတယ်အေးဘယ်သူမှအညိုအတေးတော့မထားဘူးကိုယ့်အနေကိုမန်တက်နေတဲ့ပုဂ္ဂိုလ်ဟာရှိသေးတာမန်တက်နေတဲ့ပုဂ္ဂိုလ်ရှိတယ်အဲ့ဒါလည်းပဲ
สถานีด้วยจะพิจารณาในอย่างใดก็เช่นพระเจ้ามาลูบเทมุลูเรียกย้อนลิชิเลยกฎเมงกุศลพระเจ้ากุยสายมาร้องสุดเลยอับยอมอยู่เลยฮะอัติมานาโลขอเลยบ่น้องแก่เลยมามานาเลยกูกูที่ยาวไปแล้วไอ้เรื่องลูสิทามิโยหันเลยไปก้าวเนี่ยในทามโมบูเลยถ้าจะมองลูไอ้เรื่องอัติมานาสุราเลยไปกูกูเลยเราได้ใช้เงินเราจุดเดิมมีเลยปัญญาสิริอะไรเชื่อชาไหมเชื่อชาได้เลยดีแล้วก็เลยเป็นเงี้ยจ้าเราเจ้าได้เลยถ้ากูจำผิดไปแล้วเลยไปสิบเป็นมันมือเลยอ๋ออากูดูที่อะไรฮะเสด็จไปปล่อยได้เลยถ้าจะมองลูอัติมานาสุเรหาวสาธุไปแล้วเพื่อดูกูมามามานามาทาไว้เนี่ยอนาติมานาลงแก่เลยมามานาเลยกูเลยจูมชีดูเลยจูมชีเลยลงแก่เลยมามานามยูริมาทูมาทาร์เอาไปเนี่ยป้อนเดินเส้นยี่ปีพี่เด็กนี่ทามยูเนี่ยสาธุไปอ่ะไม่ลุกเดี๋ยวสุดแล้วมั้งถ้าลงกันลุยมาปีนี้สบายหัวเลยดีสิเช่ติชาเส้นอะไรตุ้มยาเด็ดตัดเชิงกูเพื่อชาบีโร่ตุ้มยาเด็ดไม่ได้เช่นเราสุดเลยแต่เช่นมาชาวเจนี่สุดเลยกูเช่นดีแล้วเนี่ยสาธุไล่เด็ดพยองเลยไล่เด็ดตุ้มยาเอาสาวไม่ได้ยาอยู่เช่นสุดเลยกูเช่นแบบยาในมุกันนี่ตัวว่าพิสิกุไม่ยอมได้อยู่เช่นสุดอันมีเลยเพราะมาไม่รู้ผู้สุดเลยชาวเจนมุกสุดเลยกูเช่นดีแล้วเนี่ยสาธุไล่เด็ดในลิลิยาพยองเช่นสุดเลยมุดาวาระกูเช่นดีแล้วแบบยามุกเนี่ยกูจริงดีแล้วจะพยายามหูกูเพี้ยช้าไปแล้วมันน่ากูจะพยาเรศเลยกูจริงดีแล้วจะมีเนี่ยสาธุเลยดูตั้งไว้เนี่ยมาเดี๋ยวเนี่ยเดี๋ยวมาได้อ่องต้องสอบปีเรศเลยสักครั้งอยู่พยาสูจริงสุดเลยกูจริงดีแล้วจะพยายามหูกูเพี้ยช้าลูกไปร้องมาเดี๋ยวเนี่ยเดี๋ยวมาได้เลยสักครั้งสูมาพยาได้อ่องยิ่งยิ่งอ่องเสียจะปีเรศสักครั้งอยู่แต่พยาเรศสุดแล้วเนี่ยสาธิพยองเลยไปจริงแต่พี่เราลบว่าจีเรศสุดเลยในท่าโอ้กูแต่นั้นมันพิเศษอย่างลบว่ากูเทิงชงในเนี่ยในท่ามีอย่างจังเลยไปเลยอภิเดชินชกชาจินได้ใครเช่นสุดามีอยู่กูตั้งไว้เนี่ยมาดูเรียตั้งไว้เนี่ยมามันพิเศษเป็นเนี่ยไปดูกูมาพี่มันเต็มมือไปดูกูมาสักการเนี่ยมันได้ใครมันชกชาวูสุดเลยในท่ามีเนี่ยสาธุเลยจังเลยไปเลยอันนี้เดี๋ยวเรจีมาจินลูสุดเลยอันนี้ทำอยู่เพื่อชาติบีร์อันนี้ดีไปดูบ่มามาท้าวุ้ยเสียก่อนนั่งองท้าเชียนเชียนจังเลยพี่เด้มามาหน้าเรื่องจีนลงบีร์ไปดูบ่มาเพื่อมาทำวุ้ยเสียสิ่งนี้จะบ่ได้เลยจังเลยพี่บีร์อาลงลู่สุดาทุรุเวลไปดูบ่มามามาหน้ามาท้าเวเน่เต็มวิญญาณเลยอันนี้ทำอยู่เนี่ยจังเลยพี่เด้ซะโอ้เด็กแก่กูลู่รอลู่กองชิมามวยฮะนี่ทำอยู่ทีลูกพยองเลยรำอยู่กูนั่นเองข้าเย่สมะตาดนามาจำบูชีเดพยองเลยเช่นลูกทีลูกสบายเลยลูกยศพยากะพอตันดียาสุดเลยแต่ข้ากูชิมพยาชิมพยาไรเด้เนี่ยพยองเลยมุสุราเอเมดามะที่พามะมาตีด่าเลยพยองเลยมุจีดีจำบูไม่ชีเดพยองเลยมุดาพิษดีงาพยาตาดนาพยองเลยมุสุระจำยูพยองละเอเรลูพยองเลยเนี่ยข้าจารมะกูเช่นตีนามะพิษสงเนี่ยนิทานี่กูเช่นตีนามะพิษสงเนี่ยนิทามิวพยองมะถ้าเกิดจำบูชีเดพยองเลยมุพิษเดถ้ากูตาเลนโดนี่เนี่ยที่สิ้นมันเนี่ยพยองเลยมุลูขอเลยทุกที่พยองเลยมือว่าลงว่าพยองเลยมือพิสูจน์เนี่ยพยองเลยมือเราไม่เข้าใจกูหรอกยศพยาตาดนาเรามาพยองเลยเสียดีที่เดียพยองเลยกูรู้ดีเลยถ้าเชื่อกันกูจริงดีอันนี้เนี่ยพยองเลยจริงยานาพิเศษเลยยศพยาก็ไอ้เรื่องไม่จ่ายเลยครับมาเช่นพยาเนี่ยลงว่าพิสูจน์พยองเลยมือมีพิษอ่ะไม่รู้จริงสาวไม่สุดอ่ะดูวิ่งเราขอบ้าอ๋องหรอกไอ้ที่จ่ายเรามาเสร็จไปแล้วตามมันเนี่ยไอ้เราพออยู่เรื่อยๆน้อยจะมาเสร็จไปแล้วหอบไปแต่กูจริงๆแล้วเช็คคะแนนเปลี่ยนเลยมู้เนี่ยทีเดียวเส้นเนี่ยเปลี่ยนเลยมู้สุดแล้วเนี่ยสบายเลยตาดนามาสีดีเลยไอ้เปลี่ยนเลยมู้มิวจูซ่าอาทุจัยมาพิจารณ์ลูก
กูซีกูซีตัวจ้าบีกูจินตีละอาพิงก็มีอะไรพยองเลยมือริบพยองเลยอ๋อแต่ที่สองลูกอดีตเนี่ยเนี่ยเส้นยันเส้นซาลูกกูบอกว่ากูก้องบีดูดูเด็ดพยองเลยไหนอ๋อจูซาอาทุนไหนจะว่าสิ่งตัดดีเลี้ยงเนี่ยเลี้ยงวัดพยองเลี้ยงส่วนที่ก้องพยองแล้วนะมันเนี่ยฮะแต่ไม่ใช่เลยพยองเลี้ยงไม่ใช่ยศวิทยาที่เก่งกว่าเราเนี่ยก็ปอดลี่ยาส่วนนี้ก็ยี่ก็ตู้เย็บว่ามาตู้พยองเลี้ยงเลี้ยงถ่านเลยเอ็นซีบาร์เลยคือมันมันเลี้ยงดอกบุ๊กคอร์เลี้ยงพยองถ่านเลยอาลูมีด้านสุตาวันนี้ก็ตู้ไม่อยู่รอบุ๊กอดีกาปรานามาจาระพยองเลมูรินะตัวจินนั่นเนี่ยเอรันลูจินนั่นเนี่ยลูกยศพยากะเอรันลูพยองเลมูฮะทุตาตนามาบามาตันบูมสีเรพยองเลมูเบตาตนามาตันบูสีเรพยองเลมูกันโกจินตีลานะเมื่อพิสุเนปวากาเนบีโกจินตีลาพิสุเนปวามิวยาอมพยองอ่ะเห็นลูกที่ลูกย่อละเนาะเอรันจำบุลูกมันเนี่ยโกจินตีลานะปัตเตปีโรยศพยากะพยองเลเรสุราส้มเปเรสุราแต่สรุปคือส้มเปบีโรนั่นคือยาอยู่แล้วพยองเลแล้วไอ้เราส้มเปเรสุรามาเก่าเนี่ยกูเช่นเดียร์เลยอากุดูเดียร์เลยกูส้มเปบีโรเก่าเนี่ยกูเช่นเดียร์เก่าเนี่ยกูดูเลยกูยาอยู่พยองเลมาแต่แกเก่าเนี่ยพยองเลมูถือลูกเช่นไหมตัวต่อตีลาไปเสียงอะไรเนี่ยพยองเลมูเนี่ยพิสูจน์เนี่ยพยองเลมูละลงว่าพยองเลยมูลสูนัยนั่นล่ะสัมเฮาเดียวยศวิยาดีเดเส้นเมียนเนี่ยพยองเลยมูลดูตาตนามาสีเดเรลุสมบีโรเอร่าก็เสบีโรฮอร์เอร่าตามันพยองเลยมูลมาเฮาเพเนี่ยกูเช่นตีละพิสูจน์เนี่ยเส้นงานเนี่ยบีโรชีกูตูเดบีโรเปรีเปปงพยองเลยอะไม่เอซูละยศวิยาก็นิลันเบียร์นอกจากลูเรศระนิดาสุบวานเนี่ยเนจ่าไปสโลชินยาชิขันซาเนจ่าละพาขันซาเราสุกามาตุขะขันซาเรากามาตุขะสุระพาพิโอระเราหนุ่มมีลูชินกามาสุระลูเชนเซียอายุนิโกกามาลูขอเลยเอริลูเชนเซียอายุนิโกวุฒุกามาวุฒุกามาสุระลูเชนเซียอายุนิโกลูเชนนาโกเลยกามาลูขอเลยเอราจารอกิริตากามากามาสุระสักลงนี้มาที่เที่ยงกูเข้าอยู่ยาละนั่นมีอยู่สิลูเชนเซียอายุงูเลยกามาลูขอเลยซาบีกาอุทุกามาลูเต้เนลูเชนเซียอายุนี้กูลูเชนนี่ละฮาเลเวกามาเวเอราจารอกิริตากามาลูเต้เนเอรันดูกิริตากามาเนลูเชนเซียอายุนี้บอกมาเมมอร์ตัวดับบีลูกจีนมุยาสีเด็กามาสิฉันนั้นมุวันตามุสระพิษเอร่าโอกามาตุขาลูกขอราเวยาสีก็กุใจเดเซอายุเมียเมนากาใจเดตันจายาเองนักเขางาใจเดอันนั้นนายาลูกเสียนั้นสุยาลูกเสียเลยากะเขาเนี่ยยาดาเลยยาลูกเสียขณะกูก็เขาเนี่ยที่ด้วยที่ด้วยยาลูกเสียทุกข์ตอมนาตะกูฉันตาจินสิกฉันตาจินสวายะเอราโอกามทุกข์โลกขอราเวโลกะลูริขันษาไหนเนี่ยทุกข์หากามทุกข์เวปัสสัมเราฉันตาฉันตาบาฉันตาขันษากามทุกข์ขันษาหรอโลกะลูริอาลังหากามทุกข์ขันษาเนจาเอริกามทุกข์โจรลงปิรกามทุกข์โสมนุปิรมายะไหนเนี่ยฉันตาทุกข์จารนิคขมทุกข์โลกขอเออเนี่ยสบายก็เอร่ากูเช่นนั้นบีก็ฮอบยากูชีกันตีละกามาตุขาเรกูนิมยบีก็เนรปกุรินเนปัตเตปีก็มันนี่ก็ปอดลียาสุดเด็กายีก็ตุกามาเกษารีล็อกีเกษารีอารมณ์เพทาบีสีปองตุกว่าตุพยองเลยไล่บีจูตุกับพยองนี่ပြောလိုက်တော့သူပြောင်းလဲတယ်ဆိုတာအမိနာမနဲ့အလောက်ခိုင်နောက်ပဲပြောင်းတာအလုံးမလုံးပဲနေတာပဲရှိတယ်
ยี่จีเดียวเลยมูจิมหาบุถ้าจะมูยศสัจยามหาบุเจ้าเลยเดชุระทุตานามาชี้กันกูเจนตีละไม่ชี้เดบัวกันกูเจนตีละชี้เอาเจ้าอย่างไม่รู้ที่รู้ข้อถ้าพี่กูเจนตีละชี้เดบัวยาวดาวมาไปกามกุอายุนิกาลุตตะลาลุสมลุติวกูเจนตียาเราเก่าเนี่ยตัวกามตุขะขันชันนาวขันซาบิโรนิจารีเดสุยจังเลยมุมียาเดียวเอริกาเนบิโรตุเตจังเลยมุจาระทีกามาตุขาเดียวเพชานัยบุชูซาจายามะปัจจุบันกามาตุขาเพชาไขนาเราโนโซกามาตุขาสุราบะหุดุขะบะหุปายาตะบะหุดุขะเอ็มดามะดุขะมียาเดดุขะเดียวเลพิปงสิดัดบะหุปายาตะเอ็มดามะเซียนปีบามุริมียาเดดาริมกาวุอาทิโนอิทัพเบญโยเรอจิติอันยเรเรลมยาเรดุจดิกามะฉันนะเตเกรกามะทุกขะสระฉันนะทุกขะโอปิปิโกะขันธาลุยาระมาบ่หุดาขันธาลุไม่ยาเรเปิมากามะทุกขะเยนอกซวยมาสิญะทุกขะริอะหมายิลาราโอถ้าจังโหลเมษะพยาเอลูเรลูจินตันตะเนเรกามะทุกขะสระหาบาเนอุปมาดูดเลยกรรมกองอายุนิสระบาเนดูดเลยสระสิ่งนี้ต้องได้ผู้รู้ว่าเด็ดมาสิ่งนี้ไม่นี่เนาะได้รีกาจินัสยาเปียวเสียยิ่งรู้สิ่งที่มาเทียนนี่จ้าเลยบ่ที่เกิดอ๋ออันนี้มีอะไรอย่างนี้ลูกยศพยาห่อท่าละปะหูดูขาสิ่งมือเรียมีอะไรปะหูปลายตาเป็นมันมือเรียสิเป็นมันเสียเรียมีอะไรอาดีโนวอิทัพเองอันยีริลมยาเรดุกามาตุขามแล้วเอริกามาตุขานเนปัตเตวิโรยศสัจยาอุบมาคนเช่นเนี่ยสิญญ์เซนซาวุนิลันเปรบาบิโลดีนิลันเปรโอโซกามาตุขะขันธ์นี้เดสิงห์นี้วิโรนิขามาตุขะกูเปียงเลยปิพุกามาทุกข์ก็นี่พี่เรานิขามาทุกข์สระเปียงเลยลุกผุดเลยนิลันเบียดทั้งพ่อปอเอริมาปอดดียาสระแต่กาอุยาสับยาทุตตาตนามาคุจินตีลาเปียงนะฮะแต่พิสูจน์เนี่ยเปียงเลยมุลุมข้อไหนเนี่ยวูเลยที่เด็กเส้นเนี่ยเปียงเลยมุพิสูจน์เนี่ยเปียงเลยมุสิเดเรสระเส้นพิยาอัตโลสุยพิสูจน์เนี่ยเปียงเลยมุเดวีโรไม่จ้าบ้าเดวีโรตีพยาเสียสุรยศพยากะเก้ามีพยากะเดียฮอบีสุเรคามาสกาลีนัลลูเนี่ยมาจ้าลิสิปามาเลลิสิตุนาหิตาดุกัมมันติกรอหิสุสกาลูไหมตุนาหิเติมว่าตุนาทะนาไซบีชาวมาเลยทางกัตคุตาดุกันมันดีกระรอดะกองกองสิทธิ์เทมานั่งลงด้วยสิญญ์มาลุปาปิโลโรโซนั่นสับยาหัวเรติยากะตามันพยนิชาสการิมโหดีด้วยจ้าคือด้วยใจน้ำท่ามือสโลชินลุตวันนั้นนั่งลงด้วยสิญญ์มุ่งไม่ชีวุสโลชินมันดีไหนนั่นสับยาสมัยพิสุขพิสุขมุ่งสุรามันมากันนั่นลงด้วยสิ่งนี้มุกมันมุดีเลยป่ะไอ้เราจะมาลงยศวิยาดีสักการ์เนี่ยจะย่าห้องกันนี้สวยมีอะไรได้ตัวเนี่ยตุนาชานาไซวีนาทาวเนี่ยตาดูการมันติกรอทะสิทธิ์เทมาก้ามอนสันนั่นลงด้วยสิ่งนี้ยาลุที่ปอดลี่ยะตายกากุเลเวที่ลมเมงจ้าบีดอยศวิยากะกามทุกข์สุรเสงาเนบิโรเปียงลวยเรสุรากามทุกข์ฉันนะโอขันษาเรเสงาเนบินิกามทุกข์ฉันนะขันษาไนอ๋อโตเตบิโรเปียงลวยผู้ชูษายามะสุบิโรโลกะลูริกะกามทุกข์โอตะเกฉันนะยีลุเทนนาโกยัสสะพยากะชุญญ์ฎัพพุด้วยอุปมา9ยะเนกามกุอายุณีเยอภิติโกฮ้อทาเอริมันยัสสาวิยาปัตมาเริงฮอไลท์ถาระอัตถิเกงกลูปมากามา
อากูรู้ดีรู้จริงเสียอายุนี่ที่รู้จริงเสียอายุนี่สระพาเนี่ยอุปมาดูเนี่ยอัฐิเก่งกล้าลุสระแต่เมยูลุสบาสุอัฐิเก่งกล้าสระอับบาหูเปียงเนี่ยองชิบเย็บปีดท่าเลยอับบาลงว่ามันจะนอเลยเมยูเอริเมยูเนี่ยลาดรันดูเรลุโอ้ยสิกะมีนลุนิดเดียวอายุน่ากจาลุนิดเดียวอายุเนสุระอาบามกัดเดอายุเตเตตับเสตเมยูเนลาดรันดูเรเอริปอมะเมมอนิลุชินเนาะทุกขเวจงด้วยมาเป็นมันเสียมุเนเวจงด้วยมากุลุชินาเทนาตะคุมะไม่อยากรู้ลุสุบิรที่อุปมาฮอเอริมาอุปมาเลยคือดีอุปมาเลยก็เทียนชาปยาได้ครับยาสาปยาบลูเทียนชาปยาสบายดูเลยนวลกางูตัดเช็ดปีละแม่พอเลยครับนาตายงสบายดูนาตายงมานวลกางูตัดปีละแม่พอเลยครับมาเลยอับบารีอากงลงฐานเนี่ยเชื่ออยู่ปีละอาบามกัดเดอเมยูเอริเอชัยมาคุยเรื่องกันอเมยูนามาลาบิโรอเมดาซาเจนโดอันนั้นข้ามบิโรแต่ยีตมยามยานเนสเอาหนีเดคุยอาบามกัดเดอเมยูตะคุปีบิโรปีไลเดค่ะเอริคุยหาลอบาเดชีเนอเมยูชีบิโรชาเนเยตัวเนกตนีกงชาลีเนี่ยอันนั้นขันตัวเนี่ยกะอะยาดาสระบารคู่มาทั่วบลาวยาโนยาโนเนี่ยปัสสติญาณเนาะตัวรีนาเดอเส้นที่เอายาดาดีที่อเมยูกะตุบยันลาเดอะยาดาสระตุมาตะคู่มามาด้วยอย่างอู้ด้วยนู้ด้วยนู้เนี่ยอันนั้นเลี้ยงสินีโรด้วยดีกะดูนีโรตาลีกงชาลีเนี่ยเยลัยตัวเนี่ยใกล้เลยใกล้เลยมาใกล้ไหนวะอยู่มาเยอะเอลูที่เมย์อยู่ลิวเปลี่ยนเล่มเปลี่ยนไหนมูคุยเรื่องฮะเจลไลใกล้ไลเนี่ยที่ลูตันนี่กูว่าเล่มว่าวูสาเล่มเปลี่ยนไปเนี่ยที่เมย์อยู่กูเล่มเปลี่ยนไหนเนี่ยอันนี้ทำอยู่เด็กกำกูอายุนี่สระไอ้ใจเมย์ลูยังสบายนี่เด็กฮะเมย์อยู่ใกล้เนี่ยอะไรลูกเอ๋ยว่าเล่มว่าวูเป็นเรามาเลยตื่นใจมาเลยมโหขันธ์สามลูกอายาบีตื่นใจบีลูกมิชิบูเรกามาดูขันธ์เอร้องขันธ์สามตื่นใจมิชิโยเนมากาบูเป็นมันเซียนมูเรนับตัดที่จีไลตัดที่จีไลอเมยูกูคุยใกล้เนียดลูกแล้วก็ตั้งเนียเรมาตัดวารีที่กามกงอายุน่าไล่นี่ดูสิเนาะฮอริอเมยูกะอายาดามาทั่วตะลูเบ้เนาะไปรอมาเลยที่อเมยูอ่ะจีมว่าบีอาสาอาหารตะคุนี่เนี่ยพี่ลามามหัพบุใกล้เห็นตัวจูบุเวชีไหมอาสาเลยไปรอมาเลยพี่มามหัพบุเลยจะเลิกสนุนแล้วเปล่าเนาะเอริตบอริกุสิ่งนี้สิ่งใดจีบากามกงอายุนี่นิดเดียวกามาริสุราหาอเมยูเนี่ยอุปมาดูเร่ปะหุดุขะเป็นมันเสียมูเรวดาพิเศษเลยปะหุปายาตะสิเป็นมันบุกเป็นมันบุตาเรวเบพิปโอสินัยเนี่ยอารีโนอิทัพเบโยทีกามกงอายุนิบมาอับยิกะปูวิโรมยาเร่เบโยสอัลลองกูอับยิติมยาเร่อันเนียริมยาเร่เออเราจะบอกว่าสินาจีเมื่อสุรุจเนี่ยตัดวารีฮะเออเมย์ยูกูใกล้เนี่ยเดือดเลยกามกงอายุนี่ก็ตื่นใจยองเย่หมู่มัชชีรีด้วยจ้าที่กามกงอายุนี่น่าไล่บีโร่ตั้งเนี่ยอะไรมาตัวเวลเลยสิ่งเย่บีโร่ทุกข์ยาวจ้าเลยลูจินายาเร่ขามาลบาพิเศษไม่ยาเร่ขามาดรอดาพิเศษลบารีดรอดารีด่ากูตั้งนามาพิเศษบีนั่นส่งเป็นมันเสียเจนสุดเลยที่กามกงอายุนี่ก็จำดูบีโร่พิจตัวเลยเสียดูขาดเลยฮะมันทำมาชีเร่
ทีเดียวเลยกูมีสาวยาดีเก่งกว่าเราเนี่ยก็เส้นยิ่งเส้นสาบานลูกเดี๋ยวเขาบอกเอริมากำกับอายุนี่กูเอเมย์อยู่ลูกเว้ยพามาฉันน่ะดูขะปีนั้นมาไม่ฟูลูกมันกันเนี่ยอดีตเนี่ยเส้นยิ่งเส้นสาบีเราจีบหาเลยมีเอาจีบเอาเด้อไปรอฉันน่ะขันซาขันซาไปรอมาปีละมาไม่ฟูไปรอมาติ่งติ่งละมาไม่ฟูไปรอมาเล่าส่งไหนมาไม่ฟูเอริมาส่งไหนเนี่ยยาจีบออกมาไล่ปีเราเราแบบเช่นไรโดนแบบเช่นไรสิเป็นมามูรีชาไลเนนี่ตัวแม่สโลชินดาฮาเอวันมาอันนี้จีเรอยากจะคุกเชลานายเนอเอ็นอาจารย์บอกเอริกามกุอายุนี่ก็ช่างทัดเชนส่งลดเชนกามกุอายุเนี่ยพิคุคุลชูพี่กามกุอายุนี่บอกมาหรอเนตานาสุระบารคุมันด้วยมาโมกุลอเมยุลุเบเนี่ยแต่เสียแต่คุณว่าไม่ใช่กูอันนั้นเลยไปทาราไม่ใช่ถ้าจะว่าลูกที่บอมมาประดามแม่ม้อนี่ลูกไม่ใช่ผู้ลูกที่กำกับอายุนี่บอมมาส่งนนท์ไหนเด็กลิลิชูไหนเด็กอุเบกขาเตียธรรมยาองค์โจซาบุยศรีเอร้องกำกับอายุนี่ก็ทัพผู้สุดนี่แล้วนี่ยังยาสับไปทาริเมที่ต้องแต่งมาหรอยศรีตมทัชเจนเซนจะคือไปทางตมทัชเจนเซนสิวะตมทัชเจนเซนดาวมาเส้นยันนาวพับปีดอกไปไล่ดอกยศอบยาเยที่เจนเซนพอยู่ดีๆน่าเลยอ่ะปัจจุบันกามกุอายุนี้เยอะพิคุมีเอาเส้นยันนาปัญญาเนตียะปัญญาเนมีเอาถ้ากูจะท้าบูดันตมปัญญาเยอะมันกันเนตีใจมันกันเนปัญญาพิเพิมันใจมีเอาปัญญาเพียงชูเส้นเจ้าเอร่าลุยชูเส้นเจ้าปีเดียกามากามกุอายุนิบมาลิลิชูไหนอ่ะกามกุอายุนิบมาลิลิชูเลยกามกุอายุนิสุรานานัตตะกามกุอายุสุราอมิวมิวชีเอริอมิวมิวยศียามียาราเลยอมิวมิวชีเลยนาคาจาร์เลยนั่นเลยอมิวมิวนักข่าวงานนั่นชูอะไรนั่นนี่เลยอมิวมิวเลยยากาเลยยาเลยยาดาริเลยมิวมิวขณะก็ที่ด้วยดาริเลยมิวมิวแต่ยามุนันนัตตามิวส่งนี่เด็กกามกุอายุนี่บอกมามิวส่งนี่เด็กกามกุอายุนี่ก็มีบิวบีโร่พิปอลาเรอุปขาติยาโกตันามาชิวจวะยาอังลูสโลดังนั้นตบาวากุชุสินยันไลท์านเนตเบียเนกามกุอายุนี่เอพิคุมิลาบีสโลชินทุกกามกุอายุนี่บอกมาเกิดตามูเนล่าเนล่าดีก็จะฉันนายาสุราชามียาฉันนั้นดูการชามียาลูกฉันนาราหูชอบชาไลท้าวที่นี่มาอุปขาลูกไปพอเลลี่ชูนายลาเรบอเอร์ลูกเลลี่ชูนายลาเรสุรานี่มาใครเมียเรเลลี่ชูนายบุตรพาลูกมาเนี่ยสอแต่เมื่อท่านเจนเซนต์คือเจนใครแต่เมื่อท่านเจนเซนต์คือเจนมีอิสระอายุนี้จะคือกงมาสิ่งกูเลี้ยงสวัสดิ์กระทั่งอายุเนี่ยจีมันละบ่มูทะเลวันลีเนี่ยจีมันละทะเลวันลีเนี่ยจีมงลีเด็กคือนโมนาพิโอมันสโลชิแต่สิ่งเด็กสิ่งใหญ่เนี่ยนิยามเลยมาสนิทจะถ่ายลูกมีมีนาดีพยากรสิ่งลีปุ่นลูกท้าวิโอทะเลวันลีเลี้ยงแต่ว่าผมไม่สนใจเป็นลีลีทัดตาบีที่เรนียาเว้นลาบีโรที่เรนียาลิวอายุไซบีโรตมาริยาอ๋องเช่นตมาท่าเช่นเสนคูเช่นเอรันดูเช่นเนี่ยข้ามาสิกลิตีเนียงตาบีสโลชินปัจเจเนสัยปัจมากาโรนาดียากาลีกลิที่ตัวราลิวเบตบาวะอันนี้เนี่ยปุ่มมันดีตลอดลิสิกเทมาที่ไหนลาบีสิน่าจารอเอรีนาดียากะทัดเดวินเดชูตัวไล่เดลีไซทูไล่เดลีลีฮะนาดียามาที่ตัวเดอไข่กลิมาเปลือกที่อย่างขันซาลายาโรสโรเปลือกลงลีรีทัดตัวเดลูเปลือกลงลีรีเวนลาเดลูทั้งหมดมีกูรังลีทัดตัวเดทั้งหมดมีกูรังลีเวนตัวเดทั้งหมดเลี้ยงอย่างดันลีทัดลาเด
อะไรอย่างนั้นเลยเว้นตัวอะไรสุดเลยที่อัตวิถีอเมียนนั้นไม่คลีดีฮะปอล่ะไหนเนี่ยปอตมารียาลุดูดีเต็มยาช่องพิบปอล่ะเลยอายุนั้นไม่ปฏิบัติการนั้นไม่รู้ขอเลยเช่นล่ะเลยอายุนั้นไม่คลีดีปอล่ะวิสุลุชินสัญญาบุลนิกาล่ะเลยทุกคนปอไอ้อายุนั้นไม่คลีดีนั่นลงตัวเองไปแล้วสับไปแล้วเช่นจะจะกูอ่านเท่าไรไหมโซลูชันเอริอายุนั้นไม่คลีฮะเอ็มดามะบีบีนเทนชาลาไปแล้วเอริอายุนั้นไม่ลีเนะลูลูเดสิทว่าว่างามอยู่ฮะเทนเนชาชาปอละเอริงามอยู่ว่าบาลเลอร์สิทะเลวันเลกันเนี่ยไปแล้วพยองเลยพิบปอละเดที่อายุนั้นไม่คลีกูนี่นั้นไม่ปองกูสิกูเต็มไปเนี่ยวิดเต็มไปทาราอูเส้นเนี่ยอายุเนี่ยกว่ามาบอกเต็มไปเลยวิสาระที่อายุนี้ประมาณเจ็ดนั้นมือพี่นี่เลยปีติฉันนั้นนี่เลยตุขะที่นี่นี่เลยตมารีลุสุเลยที่สังกูเพื่อสีทาเลยเองานไงยะหันเจนี่นี่เนี่ยที่อายุนี้ประมาณลุลุนี่จะพี่สุเลยครับลุยเสียเช่นนี้ก็ลุพี่ตัวอายุประมาณดีตบาวะเดียงาคู่กันนี่ไปไม่ในนี้ลุลุนี่จะวิสุเรฆามาเลยดูเรียดันนะมาสิดีฮะคนนั้นก็เจอเลยกามะอายุนี่กันนี่ลุทธ์ตัวกามกุมขันธ์สามเช่นเนี่ยกามตุขะสุราเรกันนี่ลุละกามกุมอายุนี่บ่มาเว้นสิเว้นสารามอยู่นี่ไม่ใช่หรอกไม่ใช่อยู่ในมังการอบูแต่ชาติเสียหน้าอุเชนิวรณะสุราริเลเวกินตัวเลยเอร่างูสับิจังงานเจอระวิเวสีวะกามิหิวิเวสะอากุตเลหิธามิหิเอกามกุลอายุนิการิลุทธะตัวบีโรทุกามกุลอายุนิเนปัตติอากุตุริการิลุทธะตัวกว่าตัวเลยสิเนธาริกงกว่าทัตตัวทีตบาวะเตยงากูอ่ะอายุหมอมาจาจันนะอลุลุเลยแต่คะใส่ฮะกามกุอายุนี่เนี่ยวิขวาบาเนอุปมาดูรู้สิคบกันยอกตั๋วดีบกันกูส่งขวาลุคบกันยอกตั๋วได้ตบอမျိုးเวอลังกว่าตั๋วได้อาคามดีอายุนี้หมอมาปิติฤทธิ์ผิดละได้ทุกข์ฤทธิ์ผิดละสิทธิ์ตีใหญ่มุกูจ้องอยู่ปิ๊ดดาฤทธิ์ผิดละได้อาคาเอริอเนธาမျိုးยะลาวีဆိုလို့ရှင်ဒီပုဂ္ဂိုလ်ဟာဝိဝေကသပိတိဒုက္ခစိတ်နဲ့ကာမဂုဏ်အာယုန်နေလွတ်ထွက်သွားပြီးတော့ဇံအာယုန်နေနဲ့နေထိုင်ခြင်းကြောင့်ကာမဂုဏ်အာယုန်နေဟာဒီအကုသိုလ်တွေကနေလွတ်ထွက်သွားပြီးတော့ဇံအာယုန်နေနဲ့နေနိုင်လို့ဖြစ်ပေါ်လာတဲ့ပိတိဒုက္ခဝိဝေကသပိတိဒုက္ခกามกุลอายุนี้เนี่ยคว่ำท่าไล่ลุผิดปอลาได้ผิดปอลาได้ปิติทุกข์นิเตมุฉันนามุสว่าฐานะคู่เล็กชิขันธ์ษาได้โสดาก็ขันธ์ษาได้กามทุกข์เนี่ยอลนชานาได้ดิฉันน่ะก็เป็นนิคัมมทุกข์ลุขอเออแล้วดินิคัมมทุกข์สว่าอตวยจุไม่ศีลได้ปุคคจารอถ้าฉันนาลุไม่ถึงมุบ่เนาะกามทุกข์ฉันน่ะตะคูเรก็ดาลินลูกเรียอึดจုံရှိတာเออดินิกามทุกข์ยาตွားได้ปุคคจารอกามทุกข์ဆက်ဆုပ်เสียกองเนฉันน่ะตะคูဖြစ်ตွားဘယ်တော့ที่เอาဆက်ဆုပ်เสียกองตွားလဲဆိုมีละทุกข์มีละทุกข์ဆိုมีละဆိုလူတွေยွန်เนี่ยမစင်ไอ้မစင်ကိုခွေးတိษံနေจารออလွန်မဲ့မောတယ်ပေါ့เอ้คุยบัวก็ลุลุลุผิดตัวไปဆိုလို့ရှင်เนาะไอ้มีละဆိုတဲ့ลุမစင်ဟာอมตะมาย่อเสียกองเนี่ยอาญาตะคูဖြစ်ตัวเอ้อละလို့ပဲกามกุญอายุนี่ကိုสุญหล่นไล่ลุนิคขมทุกข์ลุဆိုတဲ့อခုลุตมตะจิ้นสินเยปฐมสินကိုย้ายไล่ฐานเนี่ยตะไจเนี่ยมีละทุกข์ဆိုတဲ့กามทุกข์ကိုလုံးဝဖယ်ရှားပြီးတော့นิคขมทุกข์ဆိုတဲ့ฉันตทุกข์တစ်မျိုးကိုခံစားရတာလက်တွေ့အနေနဲ့သိချရတယ်အဲ့တော့ကာမတုခကပထမဆုံးလွတ်သွားတဲ့သဘောပဲလွတ်သွားပြီအဲ့တော့ဒီလွတ်သွားတာဟာ
เอ็มดามะอันเรียมยาดีเลยมาจากอินดีกามาเรียนี่เปลี่ยนตัวตัวไหนดีเลยกูสิเดียเปลี่ยนบีโรเวนลาบีน่าเชื่อไหนเนี่ยถ้าจะมุดดูเนี่ยเวบุเอ็มดามะยี่จีเลยยี่จีนี่จะเจ้าตมารีสวาอาหูทับเงียบไปไหมที่อายุมอมาเวตมารีสวาอาหูทับบีโรตูมยังไงเดียขามาเสียสวาอาเรียเตลลาดีจะเจ้าอายุเนี่ยเสียเนี่ยสูงไปเต็มไปนี่เลยวิเดศระมาลาเราบุอายุเนี่ยเสียเนี่ยความต้องทิ้งไปอะไรวิสาระสระเนี่ยมาลาเราบุหาเวชีโรโรโซตมารีสวาอาจังพิบอลาเรปิติทุกขะทาลิเบชานะนี่แต่นี่เลยจินแต่นี่เลยที่อายุมองวิเดวิสาระสระนักขุเผชิญไปเผชิญไปเลยเรียกข้าจารอที่ช่างข้าจารอตมาดีสะปิติทุกข์ปรมาจารย์ตมาดีจังยาลาเรชันนะตัวมูสิมเบตตมาดีจังยาลาเรชันนะทุกข์ตมิวขันใจอภิญญาเนี่ยเด็กนี่ขันมาทุกข์เรามาคนนั้นก็ชันนะเรตัวเส้นเนี่ยตัวเราชั่งมือสุดเลยไม่ยาเราอุบงเสียเราชั่งมือเลยมาลาลุชันนะทุกข์ปูบีรมีนะตัวเราเอริลุมีนะไปเมลุอันนี้เรียกสิ่งใดเลยวิเดวิสาระอันนี้เรียกสิ่งใดแต่จะตมารีสังอาโกทับปีรตุมีมุลุดีเลยปิติสุราจินนัมุลีปานีราหะที่จินนัมุลีกามโกอายุมามาจินนัมุสิจงตัวไหนนี่เลยแต่จะตมารีสังอาตะคุทับปีรมีอะไรเดียขาจารอสังอายุมามาจินนั่นนี่เลยปิติสุราเจ้าเธอตัวปีรสิเทมาชั้นนาเนี่ยทุกข์นี่เนี่ยทีนี้เนี่ยตมารีเนี่ยทีนักคู่เรนเนี่ยยัดดีเลยเส้นกูยาวด้วยเอร่าในปีติกาทุกข์เลยปีติมาปาร์เลยชั้นนาน้องกันดูเรื่องขันธ์อะไรชั้นนาสระปีติเนี่ยขันธ์อะไรได้ชีวะกงลุงยาวด้วยปีติเนี่ยขันธ์อะไรชั้นนาได้ชีวะเอร่าในปีติกาทุกข์สระปีติมาปาร์เลยชั้นนาเอเมรามาทีนี้เนี่ยชั้นนาตัวเลยที่มาเลยว่าตมารีสวาอามาทุกข์สุราปานิริด้วยเจ้าตมารีสวาอาหาได้ปีลงล้อออกมาพิเศษเดียวกรรมกองอายุนี้เนี่ยวิ่งเดียววิ่งออกสิงห์ตัวนี้เป็นคนรวดเร็วสุดสักปีละลงลงเลยแต่คือวิ่งคือเปลี่ยนจิตอะเปลี่ยนเลยนะปัจจุบันเซียนในดุริยาเซียนเปลี่ยนเลยเดียดุริยาในตัดดิยาเปลี่ยนเลยเดียพอเรื่องเปลี่ยนเลยเลยค่ะตัดดิยากันในวิ่งสุดท้ายเซียนเปลี่ยนมีสุดเลยค่ะจ้าที่สังอายุมอมาชนะมูลุขันธ์อันนี้เด็ดตุขากุบะเผชิญไปเลยเผชิญไปเลยเด็กข้าจารอตุขาสุเรตมอมาปารอเป็นเนี่ยดิลิชูในเนสุเรตมอปังตัวอุเบขาเนาะเอริอุเบขาจารอคนนั้นก็กรรมกองอายุนี้มอมาอับจิมยิมบีโรชูเดอุเบขาเนี่ยมาดูกรรมกองอายุนี้มอมาอับจิมยิมบีโรตุขาไม่ยาลุพิบอลาเดอุเบขาจารอนันตะติตะอุเบกขาแต่ว่าว่าอันยิ่งยิ่งสิ่งเด็กกรรมกรณีบ่มามีบิดอบเช็ดเด็กกรรมคุณะอุเบกขาเอริอุเบกขาอาจารย์ซาอุเบกขาเสบิชายาเดอุเบกขามีเวขณะเรียนจะเปลี่ยนตัวไหนเนี่ยถ้าจะมองลูกอะคู่ตุขังอุเพชาไลลูยาลาเดอุเบกขาวันดาราสุราเลมิววันนี้เรศุราเลมิวชันนาเรศุราเลมิวเสียเรศุราเลมิวเนาะชันนามุวันตามุเสียมุวันนี้มุสุราเรกายกับดุขะสิริกับดุขะกายกับดุขะสิริกับดุขะทีดว่าว่าเรลงว่าเผชิญอะไรเด็กข้าจารสังอายุนตมิวเรบอมาตีเนียนบีโรยาสิตวาเรอุเบขาหาเอเมดามะเสียเนี่ยอุเบขาเรที่อุเบกขาพอละลุชินีตัดดีเดียร์เลยเว้ยเอ็มดามะก้าวบีโรเอ็มดามะชิลเลนละถ้าจะว่าอุเบกขาตัดดีปาริตุติถูกขอเลยตัดดีปาริตุติตัดดีฮะติสวันเทละแล้วก็ว่าตัดดีเทมันยามเจียสุราเทตพาวลุรุนส์ยามสุราฮาเลตัดดีเนี่ยเข้มบีโรเบรมามะพิภูรินาหิตัดดีวิริหิตาปัญญานามะอัติตัดดีกินเนี่ยปัญญาสุราไม่ใช่หรือตัดดีก้าวลีลีปัญญาเทศลาลีลีที่ดูได้เป็นอย่างแต่จะมุตัดดีฮะตั้งเช่นสิ่งเจริญลาเรตัดดีอะไรตัดดีกูปฏิวัติสวรรค์อะไรเปรอะโซ
อากูเบียร์ซังอายุบ่มาดองลิลิชูนายเนอุปิขาเอกตัติตาสุเนอุปิขาเตียกะซังอายุบ่มาลิลิชูบีโรนีนายเนสว่างอาจีเดอุปิขาเตมิวยาลาเรดเอริอุปิขาหูกุตันนามาพิบบลาตูมิบีโรบวาเอรูบวาไลเดคาตูมิบีโรกุตันนามาพิอองโนเดคามาบาริกูเผชาปิณในนู้นหรือสโนเชนที่จ้าเราคนน่ะกรรมกุอายุสิ้นดีวิ่งได้เร็ววิ่งได้บีโร่กรรมกุอายุนี้กูจุ่มเมะเล็ดเชียงมาสีเอาเผชาปิณไลเดสวัลลัมมูรีกรรมกุอายุเนปัตเตเดสวัลลัมมูรีลงวันเล็ดเชียงมาสีเอาที่อุปิขายาระเนสรุธาสังสุเรเซนยาระเนลงวันเผชาปิณดับเสดวาระแต่จะมุยสับยากะเอริสตุทัสัญญาอังทีอังกรรมกุอายุเยอะบิดิกุชูบิโรความยังอัตวามะเหลุทิลุขาเอรามาตะเกียบยองเลมุสุราชีเตลุยามะมุสอดงะยองเกเรยองเลมุริยากุชินเตียลอกเผยองเลระอะคุยองเลมุกะอะมะดามะชี้เฉเรยองเลมุจิตะคุผิดละเอรลุเอกันตติตาဆိုရဲအာယုံတစ်မျိုးတည်းကိုအမိပြုတ်ပြီးတော့လက်လျူရှုနိုင်တဲ့စွာအာကြီးတဲ့ဥပ္ပခာတရားကိုယ်တဏ္ဍမှာဖြစ်လာပြီဆိုလို့ရှိရင်ဘာတွေဖြစ်ထုံးဖြစ်လာပြီဆိုတဲ့အချိန်မှာသူကဒါတမာရိဆန်ထဲမှာတော့ပရမဇန်ဒုတိယဇန်တတိယဇန်သုဒ္ဓဇန်ဆန်ထဲမှာဒီသုဒ္ဓဇန်ရလာရင်စွာအာတမာရိစွာအာဟာအနှောင့်အယှက်မရှိတော့တဲ့အတွက်ကြောင့်အကြီးဆုံးဖြစ်လာခိုင်မာဆုံးဖြစ်လာပထမဇန်တုန်းကဝိတဝိสารပိတိဒုက္ခကနှောင့်ယှက်တယ်ဒုတိယဇန်ကျတော့ပိတိဒုက္ခကနှောင့်ယှက်တယ်တတိယဇန်ကျတော့ဒုက္ခကနှောင့်ယှက်နေသေးတယ်ဟောဥပိ္ပခာဆိုတာကျတော့မထင်ရှားတဲ့ခံစားမှုဖြစ်တဲ့အတွက်ကြောင့်အနှောင့်ယှက်ခြင်းနဲ့တမာတိကိုနှောင့်ယှက်မဲ့သဘာဝတရားမရှိတော့တမာတိရဲ့စွမ်းအားတွေပြည့်သွားပြီလို့ဆိုတာအဲ့ဒီတမာတိစွမ်းအားတွေပြည့်သွားတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာအတိတ်ဘဝကိုချိန်ကျင်နေဆိုလို့ရှိရင်လေအတိတ်ဘဝကိုဘာဖြစ်ခဲ့တယ်ဆိုတာတွေကိုအကုန်လုံးတိတိကျကျသိနိုင်စွမ်းရှိပုပ္ပေဒိဝါဒနုဒတိညာဘက်ကိုစိတ်ညွတ်လိုက်လို့ရှိရင်ဒီသမารီစွမ်းအားနဲ့ပုပ္ပေဒိဝါဒနုဒတိညာရတယ်တဲ့အတိတ်ကိုချိန်လို့ရသွားအဲရလို့အတိတ်ကိုမချိန်ဘူးမိမိနဲ့ဝေးလံတဲ့ဒေသမိမိမျက်စိအောင်မရှိတဲ့ချားကွယ်နေတဲ့အရာတွေပါရှိတယ်လေလို့ချိန်ချင်းဒိဗ္ဗစက္ခုနဲ့ချိန်ချင်းနဲ့ဆိုလို့ရှိရင်လေဟောဒီတမာရိစွာအားဟာဒိဗ္ဗစက္ခုအပိညာဉ်ကိုလည်းပဲဖြစ်ပေါ်စေနိုင်တယ်ရှင်နုရုဒ္ဓမထေရကြီးဆိုရင်စัจ java လာတစ်ခုတောင်ကြည့်တာမဟုတ်စัจ java လာတစ်ထောင်ကိုတစ်ပြိုင်နဲ့ကြည့်တာနော်ဥပမာပါနဲ့တူတော့ဆိုရင်တယ်လီဗီရှင်းဖွင့်ပြီးတော့ကြည့်တယ်လို့ပဲပေါ့အကုန်လုံးမြင်နေရစัจ java လာထဲမှာဖြစ်နေသမျှတွေအကုန်လုံးမြင်နေရအဲ့တို့ဒေဝစကုအဘိညာဉ်နဲ့ချိန်ကျင်နေဆိုလို့ရှင်လေဟောဒီတမာတိစွမ်းအားနဲ့ချိန်လို့ရတယ်တဲ့ဟောနောက်ဆုံးဒီတဲ့အဆင့်မြင့်တာကြတော့ဘာတော့လို့ဆိုနောက်ဆုံးဒီတမာတိစွမ်းအားကိုအခြေခံပြီးတော့ဝိပဿနာရှင်းစဉ်တစ်ခုကိုရှင်းလိုက်ပြီးဆိုလို့ရှင်ကိုယ့်ရဲ့တဏ္ဍမှာမပြတ်စည်းဝင်နေတဲ့အတ္တဝတရားတွေကိုပိတ်ဆို့ဖယ်ရှားပြစ်လိုက်နိုင်ကြည်လေလူတွေရဲ့တဏ္ဍမှာဒီလောဘဆိုတဲ့တဏ္ဍာကဆိုတဲ့အာတဝတရားဟာမပြတ်စည်းဝင်မျက်စိကမြင်စရာအာယုမြင်လိုက်လေနှစ်သက်စရာဆိုလောဘဖြစ်လိုက်တယ်နာကအတန်ကြားရင်လည်းနှစ်သက်စရာအတန်ဆိုလောဘဖြစ်လိုက်တယ်ဖြစ်ပြီးရင်လည်းပဲတွေ့တာထားတယ်နှာခေါင်းကအနံ့ရရင်လျှာကအယတာခံရလို့ရှင်ခန္ဓာကိုယ်ကအထီးတွေ့ပေါ်မှာစိတ်ကူးစိတ်တန်ကြံစည်လေးနဲ့ရလာတဲ့အာယုံပေါ်မှာတွေ့တာမှုတွေလူချင်းမှုတွေဆိုတော့ဒီအာတဝတရားစီးဝင်ပြီးတော့လာတယ်စီးဝင်ပြီးတော့လူတွေရဲ့တဏ္ဍမှာရှိတဲ့ဖြူစင်တဲ့စိတ်အစဉ်တွေကိုလွှတ်မှုပေးတာအာတဝဆိုဖလက်စ်အင်လို့ပြောတာစီးဝင်အမြဲစီးဝင်အဲ့ဒီအမြဲစီးဝင်နေတဲ့အရာတွေကိုပိတ်ဆို့ပြည့်အဲ့ဒီပိတ်ဆို့နိုင်တဲ့အခါကျတော့ဒီအာသဝတရားတွေကိုဖယ်ရှားလို့ဘယ်တော့မှမစင်းဝင်နိုင်တော့ဘူးအခြေမြစ်ကစပြီးအနုတ္တိယဓာတ်ပံမချမ်း
อาตวาเดียริกูเขียนอะไรดีสโลชิเออาตวะเขียนสุเนเป็นยังยาตวาเลยกามาตวาอุเพชาเรทิฏฐาตวาอุเพชาเรปวาตวาอุเพชาเรวิสาตวาอุเพชาเรลุอาตวาเดียลิมิวกามาตวาเนี่ยปวาตวาสุราโลบะทิฏฐาตวาสุราอเมียนมาเรทิฏฐิอวิสาตวาสุราอเมมดีเรโมหะเอริตวาวาเดียริหะกุตันนามาพิชไนจวนมชิอาเพชาเป็นไรดิกิเลสสุราเส้นตรงเส้นสีสุดตรงเส้นกับบาลองสุกิเลสสิรวมมูลนิลุเปลี่ยวสมุปิลุมุจันสิมุริพิณิลุสิแต่เปลี่ยวลุเปลี่ยวสมุปิลุมุริเนี่ยตะคู่กันนิโอปิลุนิบิสิแต่วิติกมะโลกขอจุลนพบเช่นมูเรียวเล่าในวิเอริลูพิจสมุจันสีมุพิลุมูเรียวมาพิจเดวุตัวต่อสัยเทมาเราบ้ากันเนปอนีวิสโลชินปริยุทธานาโลกขออายุเนใจสังโลชินปอลาเดปริยุทธานาปอลาบีเดนเอาสับบีเช่นนี้เดวิติกมะเอริลูเนธามมาชีเวเนมิวกเวปิรอนีเดอายุเนสัยเนมาด้วยเดลุกิเลสหามาชีเดลุมิวกเวปิรอนีเดสุระอนุเดียะอนุเดียะสุระตะเกรอโพซิทิฟเปียวเช่นนี้ตะคู่ก็โพซิทิฟဖြစ်နေဖြစ်နိုင်တဲ့อเนฐาလေးအဲ့ဒီอเนฐาလေးရှိနေတာဒါอนุเดียะสุระอนุรูปังกาฬณังละเวตวะอุปิสติตင်းလျော်တဲ့အကြောင်းတစ်ခုเนี่ยจုံมีဆိုလို့ရှင်ဖြစ်လာအဲ့ဒီဖြစ်လာနိုင်တဲ့ positive ဖြစ်နေတဲ့အနေထားတစ်ခုဟာဒါအနုတယအခုအသရခိဟဉာဏ်ရလာလို့ရှင်အဲ့ဒီဖြစ်နိုင်တဲ့အနေထားတစ်ခုပါဖယ်ရှားပြစ်လိုက်တော့ဘယ်လိုမှပရိယုဋ္ဌာဏထပြီးတော့ဖြစ်ဖို့ဆိုတာလည်းမရှိတော့ဘူးဝိတိတ်ကမထလာလို့ကျွလွန်နေဆိုတာလည်းမဖြစ်တော့အဲ့ဒါကိုထင်ရှားအောင်ဒီအသဝတရားတွေရဲ့တော့မဟုတ်ခိလိတာတွေရဲ့အဆင့်30ဆိုတာကိုထင်ရှားအောင်ပြောရရင်ဘယ်လိုပြောမလို့ဆို Guess Magic Pool လေးကိုကြည့်လိုက်ကြည့်လိုက်တဲ့အခါမှာအဲ Guess Magic ထဲမှာအထဲထဲမှာ Guess ရှိတယ်ပေါ့အချိန်မီဖိပြီးတော့ချက်လိုက်ရင်မီးတောက်ကလေးပေါ်လာအဲ့ဒီဖြစ်နိုင်တဲ့အနေထားလေးမီးဖြစ်နိုင်တဲ့အနေထားလေးရှိနေတာကိုပဲအနုတယလို့ခေါ်တာမီးမဖြစ်သေးဘူးနောက်ထပ်အကြောင်းတစ်ခုပေါင်းထည့်လိုက်လို့ရှိရင်မီးဖြစ်မယ်။အဲ့ဒီအခြေအနေလေးကအနုတယကဲတစုံတစ်ယောက်ကလက်နဲ့ဖိပြီးတော့ချက်လိုက်တဲ့အခါကျတော့မီးတောက်ကလေးပေါ်လာတယ်။အဲ့ဒါပရိယုဋ္ဌာဏမီးတောက်ကလေးကလောင်စရာတွေကိုရှောက်လောင်နေဝိတိတ်ကမဒီလိုဆိုလိုတာနော်။ကိလေသာဟာလည်းပဲအဆင့်30ရှိတယ်။တခါတခါလူတွေကအများအားစိတ်ဆိုးနေမှာမဟုတ်ပဲလေ။စဉ်းစားကြည့်ပေါ့။လောဘဆိုတာလည်းအမြဲဖြစ်နေမှာမဟုတ်ဘူး။ဒေါသလည်းအမြဲဖြစ်နေမှာမဟုတ်ဘူး။စိတ်ကြီးနေတဲ့အချိန်မှာဒီဒေါသလေးကဘယ်ရောက်နေဘယ်မှမရောက်ဘူးဖြစ်နိုင်တဲ့အနေထားကိုယ်တဏ္ဍာမှာရှိနေတယ်အဲ့ဒါကိုအနုတယအာယုန်နဲ့မတိုက်ဆိုင်သေးလို့မပေါ်သေးဘူးအေးအာယုန်နဲ့တွေ့ပြီဆိုတဲ့အခါမှာဖိချစ်တဲ့လူကြောင့်မီးတောက်လေးပေါ်လာတယ်လို့ပဲကိုယ်မကြိုက်တဲ့အာယုန်ကိုယ့်ရဲ့နှလုံးသွင်းတရားကိုယ်မကြိုက်တဲ့အာယုန်ဒီနှစ်ခုနဲ့ဆုံလိုက်ပြီဆိုရင်ဒေါသကဖြောင်းဝင်နေထွက်လာတာအဲ့ဒါကြတော့ပရိယုဋ္ဌာဏလို့ခေါ်တယ်ကဲဒေါသဖြစ်လာတဲ့အခါကျတော့ဆဲမယ်ဆိုမယ်ရိုက်မယ်နှိုက်မယ်ဟောဒါတွေဖြစ်လာတာချာဝိတိတ်ကမာလို့ခေါ်တာအဲ့တော့ကိုယ်တဏ္ဍာကိုအများအားဆင်ခြင်စဉ်းစားကြည့်ပေါ့ဒီလိုအဆင့်30ရှိနေတယ်ထင်မယ်အခုအာသဝဲခရဆိုတာဝိတိတ်ကမာဖြစ်ဖို့နေနေသာသာပရိယုဌာဏမဖြစ်အောင်လေ့ကျင့်ပြီးတော့နောက်ဆုံးမှာအနုတရားဆိုတဲ့အခြေခံဓာတ်ကိုပါဖယ်ရှားပြစ်လိုက်တော့ negative ဖြစ်သွားတယ် positive မရှိတော့ဘာနဲ့တိုက်တိုက်မပေါ်တော့ဘူးဒီလိုဆိုတဲ့အနေထားအဲ့တော့တမာရီဆွမ်းဟန်းနဲ့ဖယ်ရှားပြစ်လိုက်တဲ့အခါကျတော့လုံးဝအနုတ္တိယဘာ negative ဖြစ်သွားပြီဆိုတဲ့အခါဒါဟာပြောင်းလဲမှုရဲ့နောက်ဆုံးအဆင့်ပဲဒီတဲ့ဆက်ပြီးတော့ပြောင်းစရာမရှိတော့ဘူးကောင်းတော့ပြောင်းလဲခြင်းရဲ့ပန်းနိုင်ပဲဖြစ်တယ်မြတ်စွာဘုရားကပုဋ္ဌိအားလို့ခေါ်တယ်ပုဗ္ဗေနိဝါဒနုဒတိညာဒိဗ္ဗစက္ခုညာဒါကသမထကျင့်စဉ်ရဲ့အမြင့်ဆုံးအကျိုးတရားတွေအဲ့ဒီသမထကျင့်စဉ်မှာရတဲ့တမာတိရဲ့စွမ်းအားကိုယူပြီးတော့
ปุ๋ยปัตนาจินจินไลบีสุเรฆาจาโรอัตวะขยาสุเรกุตนะกุสิทธิ์เทมะมะเปสีวินณีเรกิริตาริอาลองโกอัตวะ4วาเนเนวะกิริตาริอาลองโกสุบิเผชาเปไลไนมีสุเรฆาจาโรดาเปียงเลมุเยอัถะไทกูยอกตวาเรอ๋อกามกงอายุเยอปิกูสินญินญิงกะณีปิโรกามกงอายุงะณีลุ่มยอกลาบงลุ่มยอกปีนาวซงหานาวจ้องมะเปียนณีที่อ๋อเบร้อมานอกจ้องเปลี่ยนมะเล่တော့เดอณีทาอาตวะขยะอภิญญียะติทีอ๋อจุษาอัธวะมาถ้าจะတော့มาปี้วะတော့ปี้ส่งတော့เนาะลงวะเปียงเลยจินลูกดิลุสุโลดาบ่ลงวะเปียงเลยจินลูกเปียงเอไอ้นี่ไดแมญัสสะพยากะกามกงอายุณีสุราหานอกถัดสินญินโมยาอุปมาฤเนไปถาได้มีนี่นิดแต่แต่อุปมาเนี่ยสิ้นญินสร้างโลยะเลยป้อเพศจงด้วยนี่จ้าแต่กามกงอายุนี่ฮะนอกตะคูก็บาเนี่ยตู่ร้องสิมันตะเปตุปมากามาเลยกามกงฮะตาดิเนี่ยตู่เลยอบาทงนี่เนี่ยตู่เลยป้อตู่บงตู่นี่อ่ะเบลอร้องสรุษิยะญัสสะพยาก็ชินญาเลยแกอบาทงนี่ตะดงโกชี้ระกองก็ยะตัวไอ้อาตารงนี้ก็ฉีดตัวได้ฉีดหนอกก็ฉีดอุฐเนี่ยไล่ไล่ไปแล้วไอ้ฉีดโหวายทูเลยบาด้วยทูแล้วสรไอ้ตุนึกดีแล้วก็อาตารงโหลจนโทจ๋าวายไปไอ้ฉีดก็ฉีดหาตุนึกดีแล้วมาฉีดท่าได้อาตารงโหลหลุ่ยหลุ่ยมันหลุ่ยหลุ่ยสิวายไปแล้วนิสัยท่านเนี่ยตุทุกข์ได้ยอมไปลุ่นไล่ลุ่ยสิไอ้ฉีดก็ชำนาญตัวไปแล้วถ้าอยู่ตัวได้ฉีดสิจะคาไล่จักอย่างเนี่ยป้องสรุปราก็ที่อตาทงนี้กูฉีดท่าได้ตัตวะมันตัตตะหูเด้ไอ้นี่ไดแม้กามกงอายุนี้สรอตาทงเนี่ยอตาทิเนี่ยอลาตระดูเด้ที่อตาทงกูสุกไก่ท่าได้ปุ๊กกูฉีดท่าได้ฉีกันหาทุสิทธิ์ขันยะตะโลอันนี้ยะมะตะโลเว้ยพ่อยืดเรื่อยเลยกามกงอายุนี้สุดเลยที่ตาทิคุติงไปทำไม่สุรุษเนาะเป็นเงี้ยสารเสียดุขารีเนี่ยจงใจมาไปที่บัวมาเลยไปโตการีปรีดีวารีสิบเป็นมันมูรีหรือกามกงอายุด้วยขยันไม่ดุยศาสตร์ถ้าจะมูลบิดไม่ได้มาบิดอะไรถ้าเรื่องสุนทรในองค์จูซาไม่ไปรู้สุนทรมาลงตัวคนอะไรก็ย่อมตมารีจึงเส้นเชียนบีร์กามทุกข์เผชาภิโรนิคขมทุกข์อย่างชูษาชูษาเองก็หนีภิโรนิคขมทุกข์ก็เหม่เหม่เหม่ๆภิโรอยู่ไล่ได้คําน้าวซ้องกามกงอายุนี้เนี่ยเบร้อมาเปลี่ยนมาด้วยနိုင်เนี่ยอณีทาตะคูอยากอ๋อเปียงด้วยไปอ่ะมั้ยลูกทีนี้ฮ้อล่ะตะเมษพระเตียรอฤหาอิมตะมะเล็ดฤเล่จ่ะบ่ฮ้อน้าวตะคูก็บาแล้วสิกามกงอายุนี้หาติณุติณุกุปมากามากามกงอายุนี่ฮะမျက်မီးရှူးနဲ့အလားတရာတူနေတယ်မျက်မီးရှူးဆိုတာဘယ်လိုဟာခေါ်တာတော့ဆိုမျက်ထုံးကြီးတစ်ထုံးကိုမီးရှို့ပြီးတော့အဲ့ဒီအလင်းရောင်နဲ့တွားမယ်မျက်ထုံးတစ်ထုံးကိုမီးရှို့လိုက်မယ်ဆိုမျက်မီးဆိုတာသိပ်ပြီးမြန်မြန်လောင်တာလေအဲ့တော့လောင်တဲ့လူမျက်မီးမျက်ရှူးကိုဒီမျက်မီးရှူးကိုကင်ထားမယ်ဆိုလို့ရှင်တော့ဒီလူဟာအလောင်းခံရမှာပဲဒါကြောင့်မို့မြန်မြန်လက်ကချရင်ချမချရင်အလောင်းခံရကာမဂုဏ်အာယုန်နေဆိုတာဟာလည်းပဲလွတ်ရင်လွတ်မလွတ်ရင်ဒုက္ခရောက်လိမ့်မယ်ဒီလိုဆုလို့တာเนาะမျက်မီးရှူးလို့ပဲကိုယ်စီလောင်းလာမှာလွတ်ရင်လွတ်ချလိုက်မလွတ်လို့ရှင်ကိုယ်ပင်မမှုစိတ်ပင်မမှုတွေနဲ့ကြုံရမယ်တော့လောကလူတွေကြုံနေကြတာဒီကာမဂုဏ်အာယုန်နေကြောင့်ဒုက္ခရောက်ကြတာကြီးပဲလေကဘာမှာဒုက္ခရောက်နေတာတွေကြီးတခြားเจ้านี่ตาชอบပြီးတော့ပြောနေတာတကယ်ကြတော့ဒါကြောင့်ဒုက္ခရောက်တာပဲကာမဂုဏ်အာယုန်နေရောက်မယ်ဒုက္ခရောက်တာပဲဘယ်မှာစစ်ပွဲဖြစ်တယ်ဆိုတာလဲကာမဂုဏ်အာယုန်ကြောင့်ဒါတွေပဲဒါတွေကိုမမောဆုပ်ကင်ထားတဲ့လူဟာဒီလိုဒုက္ခတွေဆိုတာတနေ့ကြတော့လာတာပဲလို့ဒီလိုဆွလို့တာဟောနောက်တစ်ခုကဒီတဲ့ထင်ရှားတဲ့ဥပမာနဲ့မြတ်စွာဘုရားဟောပြကာမဂုဏ်အာယုန်ဤဘောမှာဘယ်လိုဆင်ញင်သုံးသပ်ရမလဲဆိုရင်ကာမဂုဏ်အာယုန်ဤဆိုတာတဲ့အင်္ဂါရကတုပမာမိကြီးတွင်ကြီးနဲ့ဥပမာတူတယ်မိကြီးတွင်ကြီးရှိတယ်ဆိုပါစို့လူတွေရဲ့လက်ခုပ်တစ်ပေါင်လက်ခုပ်တစ်ပေါင်ဆိုတာမတ်တရက်
บันไดยาบีรอเล็กกว่าปอมยาวไอ้ยาละดังซาสีเดปกุปอมเลละสีเดปกุบันไดยาบีเล็กคงยาวไล่เดียข้ามสีเดอันนี้ท่าเด็กคือสิบปีกูเวสวาสุเอร์แล้วตัวนี้เดียมามีจีเกเรียเย่เย่นี่นี่มีกูมัทรพูเย่นี่เดเอริมีจีตัวนี้เดียกูพิชชาขายาเมสุนพลาวตัวขายาเมสุนมีจีเกเรจีน้าวมีจีตัวนี้น้าวสักข้อเจนขายาเองเอริปกัวตั้งในเดียยงกามาเวเออเรากำกับอายุนี้สุดาไม่จีดวยนี่เลยฮะไม่จีดวยนี่เลยใช่เองลองขยันมาสุดาตีเด็กกำกับอายุนี้เนี่ยด้วยลูกกำกับอายุนี้ก็ไม่มองมีดูเช่นน้ออาคุลูกเองไม่จีดวยนี่จ้าอะไรเนี่ยมันทำมาดูเร่เด็กขยันพูดตีจ้าเร่ลูกดูขอละแต่ก็ลองพิจารณาเนี่ยอุปมาเด็กคือไปเลยท่านบอกเนาะเพราะเราเด็กคืออุปมาเด็กคือมีสับยาไปเลยกามกุลนี่สิ่งต้องได้พบกามกุลสุราบาลเนี่ยบาลเนี่ยอุปมาตุรุษตุปีเนี่ยกุปมากามาร์กามกุลนี่ฮะไอ้แม่เนี่ยน่าจะรันดูดูเดียวเนี่ยมาไอ้แม่เด็กแม่เด็กตุไอ้แม่เท่ามาไอ้แม่ดันลาบาร์เนี่ยอุยนีไอ้แม่ดันลาบาร์เนี่ยปกุรีพอรีเนี่ยเอริอุยนีเดมาเปียวลุบาลุไอ้แม่ดันมาชินนั่นเด็กเชิงใบนี้พิอเสียก้อนเด็กเชิงใบนี้เด็กคือขันซาสันซาในตรงพักเนี่ยไอ้ยังกันโน่เลยไอ้เมื่อเดิมมีอะไรอุยนี้ดีสาวอุจีดีสาวบาร์คุมาไม่ใช่หรอกก็ไอ้นี่เด็กเรียนเล็บเชิดอ๋อกามกุลอายุสุรากูก็รอดแต่เดี๋ยวเทมบีรอกามกุลอายุนี้กูเพดเวทาร์มาจากไอ้แม่ได้ก็ส่งพี่รอพิจเคยาไอ้แม่ก็ไอ้ยังไงนู่นไรท่านเนี่ยทุกอย่างเนี่ยบาร์คูมาไม่ใช่หรอกผู้เจ้าก็ตัวอะไรเออโอ้กามกุลอายุสุราอดีตใจเมลุที่ลุงมังกรเนี่ยอดีตยานี่เนี่ยชุ่มยันต้องได้พูยศยาฮอร์พอนอกจากคืออุปมาเปลวเปลวนั่นยาสีตะคืออุปมากามาร์ยาสีตะก็สุราตุมยาสีอ่ะขณะงาบีรถเต้าเนปิสีตุมยาสีอ่ะงาบีรถเต้าเนปิสีตะคือเช่นใดเองที่มีอภิญญาอายาเลยกูไปนามหูเอร่าลูกเอ๋กามกุลอายุสุราริยะกูว่าขณะงาตงเงาเรปิสีเนลาดรันดูเลยพยัญเปียมาพยัญเปียมากูมาไปอุตุโตกูงาดาเรปิสีกูว่าไปเลวเทนเลยนะเอร่าลูกเทนนี่ยังอันนี้วิโรน่าสมะสมุนไลยาเรอันนี้ทำอยู่ยาวได้กามกุลอายุนี่ฮะอันนี้ได้ไหมเด็กยศวิญญาณเอ็มดามาสิบเป็นบ้านเสียก่อนเลยถ้าจะมูดารีบอกมาจุดเพิ่มจุดเม็ดบีโร่ส่วนเม็ดบีโร่มันเองเนี่ยกามาตุขาสุราส่วนบีโร่เนี่ยกามาตุขายาองโจสาบูสมบูติโรไตโตนะพอเราส่งอุปมาเด็กคู่จารมยาสาวยาพลูเบโรนส์รุกขะพลูปมากามาเร่กามกุลอายุนิสุราอดีตีเร่ติเป็นเนี่ยลาตรันดูเลยอดีตีเร่ติเป็นมาที่ต้องทำงานยาสาวยาเชื่อมยาละหรออดีตีเรติเป็นสุราฮะอีกามกุลอายุนิสุราลูกกาใจเดอยาดักคุปะอดีตาโชวีโรอดีตีเรติเป็นฮาเลเวตอเรมาปัญชิมชีเรอดีตีเรติเป็นเอร่าฮูลูอาเลลาเรอดีตซาเจเนดีลูอาลาอดีตซาเจเนเอลูดียวกะปาลูเลสอเตเป็นกูมอจีเรอดีตีอาเลมันจะมาโชเรแม่เนบีเออเราคู่เสียดจูเรียบารีเมชิวเมชิโรติวัติเป็นหมดเด็ดเต็มบีรอดใจตลอดซาบีรออับปูรีขบไอเทมาเทบีรอน้าวที่เอายาวลาดีที่เป็นอาบถึงมาไปนามอบูน้าวที่เอายาวลาได้ค่ะดูว่าเลอดีซาจันใจแม่ดูว่าติเป็นบลูเดียมันไม่ดีมันดีรอตู้เลทเฮปาลาเรทานเนติเป็นกูโคตรเลยเอริมาเมียสับยาเอออับปูฮัลลูเมียเมียเซนเซนมาเซนเดี๋ยวขายเอามาปอสุลูระกามกุลมีมีส่วนส่วนมีส่วนทุกข์ยาวไปปาลูรุสพงไซสุเรติเป็นเปียวมหาสนกัสตุมาเปียวเรอุปมาจารอพลูเปียวรุนสุนรุกขะพลูปมาติเป็นติเป็นฮะอดีตเนี่ยวิสานี่เรเป็นสิสวาสุเตยเป็นยินเป็นติเป็นฮะอดีตสิเรติเป็นฮะอดีตมิสิวสวาสุ
อดีศีเรเป็นจารอลูเรก็อดีศาจันโนอดีเรช่วยจารเรกายเนช่วยจารเรเข้าชาจารเรเราติปิญญีจะเป็นโนหายุบยาเสียมยาพิจารณาอดีโกจอมยุบีรติปิญญีจะเข้าพิจารโคอดีมดีเรเป็นจารอดูกามาบาลูเล่นเนรามาโตุสะกามกูอายุนี่ฮาเลเวติปิญญาดีเรอดีเรลูเวพิจารณาโกขายาเรอเมียเนตสัยเนตโพกพิจารณาโนกามกูอายุสระอเมียใช่อเมียเตสัยเนหาพิจารณาพี่อันเยริลุเมียเรลูแต่อุบมีสอบยากะปะหุทุกขะยาสวัสดิ์สิ่งใดสิ่งใดบางคนไปยาด้าลองกูสิเป็นบ้านเสียก้าวหนึ่งตีไปทำไม่สิอาดีโน่อิทัพเป็นโยกรรมกูอายุนี้เบี้ยลองชิมาเลยน้าสงกรรมกูอายุนี้บ่มาไม่หมดเวลานี่เลยปุ๊กุยตอนนี้ยืนจอมันมีว่าร่ารู้เบลีบาตเสียร่ารู้ที่รู้ดูข่ารีเนี่ยมีส่งจงอะไรแต่จะมุกรรมกูอายุนี้เบี้ยดีกูไม่มันกันกันสิ่งเส้นซาบีรู้นิคันมาตุขะยาอมจูซาอัตวะเมเอรินิคันมาตุขะฉีกันพี่รอตมารีสวาริกุเมียนบีนาวสุมาโกตนะมาบะปะสีเวนดาเดกิริดาริอาตวะริกิริดาริกุเผยชาปิไนเนอาตวะขะยะญาติญาณยะติไตอองวิปัตตนะจินเซนตะคูจินพี่รอนาวสุงเปียงล้วยจินตะคูเปียงล้วยมาปี้ปี้ส่งดอเปียงล้วยจินอะกองสุงเปียงล้วยจินลุดีลูผิดเด้อลูกตามมันเปียงหน่าเด้อกูชิตามมันเปียงล้วยหมู่เลยฮะชิมันบ่ไม่ถูกหูลูกยัสสาพยากะเอตะบี้ดอฮะลงงานนี่ไม่เลาะดอกกูอารมณ์กูตาฤตะบี้ฤกูไปท่าไล่พี่อันเน่ไล่พี่ตรุไม่ซ้องวินพี่ดอไม่สะดอกกูบ่มาไม่เปียวดอกกูตูอ่ะลุลุละละณีเด้อลูกสร้าฮะตะเกเรอตูอ่ะลุลุละละณีดาไม่ถูกหูบาริเนี่ยนี่ตรงซอโลภะริเนี่ยนี่ดิโทสะริเนี่ยนี่ดิไม่จินตมุริเนี่ยนี่ดิกิเลสอาตวะริเนี่ยนี่ดิสร้าก็ญัสสะพยาทอดปะลงว่าเปียงล้วยพี่รอลงว่าลุลุละละนี่ดิสร้าอะคุโลอัตวะขะยะญานยะมะยะหันดาผิดตัวได้คามากิเลสอาตวะริเนี่ยရှင်ด้วยมุไม่ใช่เวกามกုံอายุณีก็เวขวาพี่รอฉันทะทุกข์อสินทาวระขันษายะพี่รอณีได้คามาตะแกลุลุละละณีเดลุดีเปียงล้วยมุก็ดาลงว่าปิปิสงเนี่ยเปียงล้วยจินลูกเปียงล้วยมั้ยส่วนทีที่อย่างเปียงล้วยผู้ဆိုပြီးတော့မြတ်စွာဘုရားไต่ต้นน่ะပါเออแล้วลูกพระฮ้อไล่ได้ไอ้คาจ้ะแล้ว तू อ่ะตบจ้ะตะบี้รอดีอเส้นนี่เบลุลงมีมะร้องพระเนี่ยตะบี้รอลูกปกกูอ่ะเบลุว่ามันมีနိုင်มาผู้ဆိုပြီးတော့พระบอมาอล้นจีญูได้สิทธิ์ผิดดิผิดပြီးတော့ तू อ่ะโพธิบาตาผิดคันอยู่ပြီးတော့မြတ်စွာဘုရားကိုရှိမှာပဲတရဏဂုံသီလဆောက်တည်ပြီးတော့ဒီမြတ်စွာဘုရားဟောကြားတဲ့ခြင်းစဉ်အတိုင်းလိုက်နာခြင်းသုံးမှုဝန်ခံကတိပြုသွားတယ်ပေါ့သို့တော့တမက်တဖို့ရသွားတယ်ဆိုတာတော့မပါဘူးအေးဘုန်းကြီးတို့တွေလည်းပဲကြည့်ပြောင်းလဲခြင်းဆိုတာတွေကိုပြုလုပ်မယ်ဆိုလို့ရှိရင်တို့တွေဘာတွေလုပ်ရမလဲကာမတုခခံစားနေတဲ့အစဉ်ကနေပြီးတော့နိခမတုခခံစားနိုင်အောင်ဒီလိုပြောင်းလဲရမယ်เออกูจินตีละไม่ရှိသေးဘူးဆိုရင်ရှိအောင်ပြောင်းလဲပေးရမယ်ကာမတုခခံစားရတာနေနိခမတုခခံစားနိုင်အောင်ပြောင်းလဲပေးရမယ်နိခမတုခခံစားရတာနေနောက်ဆုံးឧបတမတုခဆိုရယ်နိဗ္ဗာန်ချမ်းသာခံစားနိုင်တဲ့ပုဂ္ဂိုလ်ဖြစ်တည်ထီအောင်တို့တွေပြောင်းလဲရမှာဖြစ်တယ်လို့အဲ့ဒါလို့ပြောင်းလဲခြင်းကသာလဲနောက်ထပ်ပြောင်းလဲเสียရမရှိတဲ့ပြည့်ပြည့်စုံသောပြောင်းလဲခြင်းဖြစ်မှာပဲလို့ဒီသုတ္တန်အရခွန်ကြီးတို့တွေမှတ်သားပြီးတော့ยัสสาพยาฮ้อจาတော်มูเกเดเตียတော်อไดไล่นาจินต้องတော်มูနိုင်จะบาสีกุนตะดิเกมิตรปุญญะอตัตตวามญาสวาตัตตวามญาสวาเตยังกวาเตยังกวาฉันตาจะบาสีฉันตเบยังกวาเบยังกวาฉันตาจะวาสิฉันตาจะวาสิมิตรายีจังมิตรายีจังตงกาภังตงกาภังญิญจังจะวาสิญิญจังจะวาสิมิตรายีจังมิตรายีจังตงกาภังตงกาภังญิญจังจะวาสิญิญจังจะวาสิเตชิจัมมาเสชันนา
ดูยาสันดาปีบาลีดูยาสันดาปีบาลีเศรษฐีจำมดูยาสันดาปีบาลีธรรมะเดิมปีเวทวานาวิดาตาเบตมุหะดาอาสรามราติดีบาวนิพานังยันตุตาโดธรรมะเดิมโลภะโดตาโมหะสิจงกิมเจ้าจีเดียสิโกปีเวทวาวันดาสิมปะตัจจายานาจายากุณโญวิดาตาเบปุสานิโนกิเลตาเสยดาหุตมยารุติตมุหะดาเป็นจาเบตุนยิมตินะเกตุเกณฑ์สินล้วนเผ่าไปไม่ยอมเปี่ยวอากุณีหอนดูสิ้นสิ้นไม่ตุยผิดจะบาสิกุณรีอาสรามรังโอจินเลกว่านาจินเลกินติจินเลสินดะโดดิติวังกิเลสาวุปุคติงกิญญาสิผิดไปถะโดนิพพานะนิพพานหุขออิมิรโรธุตาโรเตยฉิกินสิกขังวิญญาตุโรเสมญาโรติยันตุปารมีอสิ้นสิ้นญิเนญญ่วยมะเลปุงติสายอดอมูจะวาสิกุงตติ